قال: قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. ও উম্মতর নর-নারী, তোঁয়ারা আঁর মহব্বতর দাবি গরো, তোঁয়ারার দাবির নাম মহব্বত ন। তোঁয়ারার লিফলেট, হ্যান্ডবিল, মাইকিংর নাম মহব্বত ন। ব্যানার পোস্টারর নাম মহব্বত ন। তোঁয়ার নামর আগে ফিছে টাইটেল দিয়নর নাম মহব্বত ন। আঁর মহব্বত, আঁর মহব্বতর মাপকাঠি কি? আঁর মহব্বতর মাপকাঠি অইলদে من أحب سنتي। তুঁই যদি আঁর জীবনীরে, আঁর তরিকারে, আঁর আদর্শরে তোঁয়ার মাথা অইতে ফা, চুল অইতে সংসদ, মৃত্যু ফইয্যন্ত ফুরা জীবনত ঢুকাইত ফাইজ্জো অয়, আঁর মহব্বতে যদি আঁর সুন্নতরে মহব্বত গরিত ফাইজ্জো অয়, আঁর আদর্শরে মহব্বত গইজ্জো অয়, আঁর তরিকারে মহব্বত গইজ্জো অয়, আঁই যা আদেশ গইজ্জি ইন জীবনী বানাইয়্যো অয়, যা নিষেধ গইজ্জি ইন জীবনত্তুন বাইর গরি দিত ফাইজ্জো অয়, فقد أحبني, তুঁই বাস্তবে আঁরে মহব্বত গইল্লে, তোঁয়ার মহব্বত বাস্তব। ومن أحبني, যে এইল্লা গরি আঁরে মহব্বত গইজ্জে, كان معي في الجنة, ইতারা আঁর ফোঁয়ারে জন্নতত থাইবো। সুবহানাল্লাহ। তো আঁরা জন্নতত থাইকতাম চাই না ন চাই, রসুলর ফোঁয়ারে? তাইলে আঁরা মনগড়া চলিবার হনো রাস্তা আছে না ওয়া? রসুল হদ্দে আঁর জীবনীরে যারা মহব্বত গইজ্জে, সুন্নতরে, অর্থাৎ আঁর জীবনী মাথাত দেইলে আঁই মদিনাওয়ালা পয়গম্বরর আদর্শ, চেহারাত দেইলে মদিনাওয়ালা পয়গম্বরর আদর্শ, লেবাস পোশাকর মধ্যে মদিনাওয়ালা পয়গম্বরর আদর্শ, ঘরর ঢুকনি বাইরনি মদিনাওয়ালা পয়গম্বরর আদর্শ, রাস্তা দি হাঁডনি মদিনাওয়ালা পয়গম্বরর আদর্শ, আজান দিলে দুঁরি দুঁরি মরদ ফোয়াল মসজিদত যনি মদিনাওয়ালা পয়গম্বরর আদর্শ, মহিলা অলে ফোঁয়ারে ফোঁয়ারে আজানর নমাজর মসল্লাত থিয়াই যনি মদিনাওয়ালা আদর্শ, রমজান মাস আইলে রোজা রাখন মদিনাওয়ালা পয়গম্বরর আদর্শ, হজ ফরজ অইলে হজ গরন মদিনাওয়ালা পয়গম্বরর আদর্শ, জকাত ফরজ অইলে ফুঙ্গনে ফুঙ্গনে জকাত আদায় গরন মদিনাওয়ালা পয়গম্বরর আদর্শ, মুসলমান মুসলমান উলফত, মহব্বত, ভালোবাসা, সহযোগিতার পরিবেশ সৃষ্টি গরন, হাসি মুখে একে অপরর হতা হন, এক মুসলমান এক মুসলমানর গাইল ন দিয়ন, এক মুসলমান এক মুসলমানর মিথ্যা তহমত ন লাগন, এক মুসলমান এক মুসলমানর গীবত শেকায়ত ন গরন, এক মুসলমান এক মুসলমানর হাতে ঠেঙ্গে জবানে হনো কষ্ট ন দিয়ন, হনো উগ্গা মুসলমান দেইলে হাসি মুখে ইক্কিনি হতা হন, হাসি মুখে তার লয় মুলাকাত গরন, রসুলর তরিকায় সালাম দিয়েরে, দোস্ত আহবাব দুনো হাতরে এক হাতর লয় এক হাত মিলাইয়েরে, يغفر الله لنا ولكم দোয়াও ফরন এবং সালাম দিয়ন, নবীওয়ালা মুহাম্মদুর রসুলুল্লাহর আদর্শ। দোস্ত আহবাব, এভাবে বিবাহ শাদী রসুলর তরিকায় গরন, মদিনাওয়ালা পয়গম্বরর আদর্শ। এভাবে ব্যবসা বাণিজ্য রসুলর তরিকায় গরন, মদিনাওয়ালা পয়গম্বরর আদর্শ। সর্দারি, মাতবরি, মেম্বারি, চেয়ারম্যানি, এমপিগিরি, মন্ত্রীগিরি, এইল্লা গরি রসুলর তরিকারে যে ধরিবো, ফত্যেকখান হাম কদম রাইক্তে যদি এ হতা চিন্তা গরি রাখে যে, আঁর হাবিবে আঁর পয়গম্বরে এ হাম্মান হইল্লা গইজ্জে আঁই এক্কানা জানিরে এইল্লা গরি, আঁরগান রসুলর তরিকায় হর কিনা, এইল্লা গরি চিন্তা গরি যে রসুলর মহব্বতে রসুলর তরিকারে ধরিবো, হয় যে فقد أحبني, ইতে আঁরে মহব্বত গইজ্জে, বাস্তবে মহব্বত গইজ্জে, তার মহব্বতে বাস্তব, বাস্তবে মহব্বত গইজ্জে। ومن أحبني, এইল্লা গরি যারা মহব্বত গইজ্জে, كان معي في الجنة, তারা আঁর ফোঁয়ারে জন্নতত থাইবো। সুবহানাল্লাহ। তইলে রসুলর মহব্বতর মাপকাঠি আঁর মন মোতাবেক চলন ন, আঁর মনর বিপরীত চলন, মনে চঅক আর ন চঅক, রসুলর তরিকায় চইল্লুম যে। আঁরার পয়গম্বর স্বয়ংসম্পূর্ণ পয়গম্বর। স্বয়ংসম্পূর্ণ কারে হয়? যেন নাকি আঁত্তে ভুক লাইগ্যে। ভুক লাগের কা, ফেডর মধ্যে অসম্পূর্ণতা আইস্যে। তাই ন? ফেডত যেত্তে অসম্পূর্ণতা আইস্যে, ফেডত ভুক লাইগ্যে। ফেড মোচড়া শুরু দিয়ে। যেত্তে ভুক লাইগ্যে, এত্তে অনত্তে কিছু নাই, ফানি ভাত আছে। আর ফুইজ্জা মরিচ আছে অথবা কেঁচা মরিচ আছে। আর দুসমুস অই যেত্তে নাকি অনে ফুইজ্জা মরিচ, কেঁচা মরিচ দি হানা খাই ফেলাইয়ুন, ফানি ভাত খাই ফেলাইয়ুন। হঅনর ফর দি কি অয় যে হোটেল সেরাটনে হানা আনে। যদি হয় দুয়ো হোটেল বিরিয়ানি আনি যে হোটেল সেরাটনত্তুন, ইতে হয় যে আরেক্কান আগে আনলে হাম অইতো, এহন আর জাগা নাই, হয় যে খাইতে পাইত্তাম ন। কারণ কি? অসম্পূর্ণ সম্পূর্ণ অই গিয়ে যে। হতান বুঝাইছি না? আসুদগি আই গিয়ে, সম্পূর্ণ অই গিয়ে, এতল্লা আর কিছু আর মুখত দিত ন ফারের। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনীও স্বয়ংসম্পূর্ণ জীবন ব্যবস্থা। দুনিয়াত যে শান্তি আঁরা তালাশ গরি দোস্ত আহবাব অল, এই শান্তি যদি আঁরা ফাইতাম চাই, রসুলর তরিকা পুঙ্খানুপুঙ্খ কদমে কদমে নিঃশ্বাসে নিঃশ্বাসে রসুলর তরিকা গ্রহণ গরন ফরিবো। যদি রসুলর তরিকা গ্রহণ গরি যায়, দুনিয়ার হাড়াহাড়ি মারামারি, ইন বেগ্গিন অসম্পূর্ণতার কারণে শুরু অইয়ে, হজ্জিয়া ফসাদ অসম্পূর্ণতার কারণে শুরু অইয়ে, যত ফসাদ অসম্পূর্ণতার কারণে শুরু অইয়ে, খুন খারাবা অসম্পূর্ণতার কারণে শুরু অইয়ে, দুনিয়ার মইধ্যে যত রকমের বিপদ আপদ, আজাব গজব নাজিল অসম্পূর্ণতার কারণে নাজিল অইয়ে। যেত্তে রসুলর তরিকা স্বয়ংসম্পূর্ণ, পয়গম্বরর স্বয়ংসম্পূর্ণ উম্মত বনি যাইয়ুমগই, হনো কাম, হনো রকমের নিঃশ্বাস, হনো কদম রসুলর তরিকা ব্যতীত ফেলাইতন ন, দুনিয়ার মইধ্যে সম্পূর্ণতা আইবো। যেত্তে সম্পূর্ণতা আইবো দে, এবে যখন কাড়াকাড়ি মারামারি মুসলমানর মইধ্যে নাই। উগ্গুয়া উগ্গুয়ারে এত ভালোবাসিবো যে নিজে উয়াস থাইলে আর উগ্গুয়ারে খাবাইবল্লা রাজি অইবো, নিজে উয়াস থাকনর মইধ্যে মজা ফাইবো। হতা বুঝে না? তো আর দুনিয়ার যত রকমের নীতি আছে, বেগ্গিন দুনিয়া অসম্পূর্ণ অনর নীতি। এতাল্লাই সমস্ত নীতি গ্রহণ গরিও হনো রাষ্ট্রত, হনো সমাজত, হনো ঘরত শান্তি আনি ন ফারে। আল্লাহ দুনিয়ারে শান্তি বানাইবাল্লাই, وما أرسلناك إلا رحمة للعالمين। আল্লাহ ঘোষণা, আঁই রহমত বানাই ফাটাই, দুনিয়ার শান্তি, দুনিয়া আখেরাতর শান্তির দূত বানাই ফাটাই, সম্পূর্ণতার দূত বানাই ফাটাই। তোঁয়ারা রসুলরে ধরো, দুনিয়ার শান্তি আই যাইবো গই। কিন্তু আঁরা রসুল ধইত্তে রাজি ন, যার কারণে আঁরা বিপদগ্রস্ত অই। মুসলমান মুসলমানর দুশমন অইয়ে, মুসলমান মুসলমানর কি অই গিয়ে, একে অফরর গোস্ত খার, একে অফরর লড়ার। কাফেরও লড়ার, মুসলমান মুসলমান লড়ার। এডে আর শান্তি হডে, শান্তি আর হডে? কাফের যেত্তে মুসলমানরে মারে হনো রাষ্ট্রত, আঁরা প্রতিবাদ গরন ইমানি দায়িত্ব, সত্য না মিথ্যে? প্রতিবাদ গইল্লাম, আঁরা আঁরারে যে মারির, ইয়াত্তুন শরম আছে না? আঁরা উগ্গুয়ার উগ্গুয়ারে মারামারি গরি যদি প্রতিবাদ জানাই যাই, ইয়ে প্রতিবাদ অইবো না? ইয়ে প্রতিবাদ অইবো না? এন্দি প্রতিবাদ গইল্লে তোরা তোরা কিল্লা মারামারি গরর যে? তারা তো উগ্গুয়ারে উগ্গুয়া মারি ফেলের। উগ্গুয়ারে উগ্গুয়া গাইল দের, উগ্গুয়ারে উগ্গুয়া নির্দোষ মাইনষরে দোষী সাব্যস্ত গরি ফেলের। মিথ্যা অপবাদ দের। হনো উগ্গুয়া মুসলমানে হনো এক্কান দোষ গইল্লে, হিয়ান লই হারা দুনিয়ার মইধ্যে ঘুরতে থাকে। ইতারে কেনে বেইজ্জত গইজ্জুম? ইতার দোষ ইয়ান মাইনষর হাছে প্রকাশ কেনে গইজ্জুম? তারার মইধ্যে মনুষ্যতা আইস্যে না, রসুলর তরিকা আইস্যে না। রসুল হঅর যে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার যে, হনকিয়া হনকিয়ার দোষ লই যদি টানাটানি গরে যায়, মাইনষরে যদি ফুনাইয়েরে বেইজ্জত গরে যায়, ইয়ানরে গিবত হয়। এই গিবত গরইন্যার, হয় যে গিবত গরন হইলে, হয় যে নিজর মরা ভাইয়র গোস্ত খন। মরা ভাইয়র গোস্ত খন শরীয়তে জায়েজ আছে না? মানুষর গোস্ত মানুষে খন জায়েজ না হারাম? তো গিবত গরন হারাম, গুনাহে কবিরা। আঁই যেইল্লা এক মরা ভাইয়র গোস্ত খাইতাম চাইতাম ন, এরকম আঁই কেউর গিবত গইত্তো রাজি অইতাম ন। যদি আঁই রসুলর মহব্বত গইজ্জি যো, রসুলর মহব্বত গইজ্জি যো, রসুলর মান্নি যো। হয় যে গিবত ইয়ান হইলে, হয় জেনার গুনাহ, الغيبة أشد من الزنا। জেনার গুনাহত্তুন গিবতর গুনাহ বড়। জেনা গইজ্জি যে, ইয়াত্তুন বেশি বড় গুনাহ গইজ্জি যে, আঁই আরেকজনর সমালোচনা গরি, আরেকজনর দোষ লই টানাটানি গরিয়েরে, মাইনষরে ফুনে ফুনে বেইজ্জত গরিয়েরে। এবং গিবতর গুনাহ এত মারাত্মক, আঁই কেউর গিবত গইজ্জি, তার গুনাহ আঁর হাছে আইবো, আঁর নেক আমল তার আমলনামাত যাইবো গই। তে ধনী অই যাইবো গই আখেরাতর লাই, আঁই আখেরাতর লাই গরিব অই যাইয়ুম গই। আখেরাত আঁর লাই কি অই যাইবো গই? কষ্টদায়ক অই যাইবো গই, জাহান্নাম অই যাইবো গই। গিবত হত বড় গুনাহ। এতাল্লাই ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি সম্পর্কে সুফিয়ান সৌরি রহমতুল্লাহ আলাইহি ফরমার যে, ইতান মজলিসর মইধ্যে ইতান ভক্ত অল এবং আলেম ওলামা অল বইয়ে, তালেবে এলম অল, ছাত্র অল। এই তৎকালীন ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি সবচাইতে বখিল আছিল। হতান বুঝি লইয়ুন। বখিল আঁরা বুঝি যে, দান দক্ষিণা ন গইল্লে টিঁয়া ফইসা খালি জমাইলে ইবারে বখিল হয়, ইয়ান তো সত্য। কিন্তু আর উগ্গুয়া বখিল আছে। হয় যে ইবা বড় বখিল আছিল। এখন ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির ভক্ত অল এডে আছিল মজলিসত। ইতারা একবার নারাজ অই গিয়ে। হয় যে হুজুরে হনোদিন যিবা আইয়্যে খালি হাত কেউরে ফেরত ন দে, সব সময় দান গরে। তারপরে হুজুরে বখিল কেনে হইল? এই হতা হঅনর ফরদি সুফিয়ান সৌরি রহমতুল্লাহ হয় যে, হয় তোঁয়ারা ন বুঝো। হয় যে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি যা নেক আমল গইজ্জে, ইত্তুন এক জররা কেউরে দিতি রাজি ন, জীবনত কেউর গিবত ন গরে। জীবনত হায়াতত কেউর সমালোচনা ন গরে। কেউরে এক জররা সওয়াব দিতে রাজি ন, এতল্লা বখিল হইজ্জে। কেন মানুষ চইতারা, কেনগরি নিজর জবানর হেফাজত গইজ্জে। কেনগরি মুসলমানর ইজ্জতর হেফাজত গইজ্জে। রসুলর কেন আশেক আছিল, রসুলে মানা গইজ্জে গিবত গরিবার লাই, এতল্লাই রসুলর হুকুমরে ফালন গরের। এন ভাবে জবান বন্ধ গইজ্জে যে জীবনত কেউর এক্কান গিবত ন গরে, কেউর সমালোচনা ন গরে। উগ্গুয়া মাইনষে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বেশি বাজারে বাজারে বদনাম গইত্তো, গিবত শেকায়েত গইত্তো, ইবারে গাইল দিতো। ইয়ান খবর ইয়ান ইমাম আজম আবু হানিফা রহমতুল্লাহ হানত আইস্যে। আইনর ফরদি ইমাম আজম আবু হানিফা রহমতুল্লাহ বেশি খুশি অইয়্যে। খুশি অই একবারে নাস্তা ফানি মিষ্টি টিষ্টি লই, যিবা গাইল দিয়ে গিবত গইজ্জে ইবার ঘরর দুয়ারত গেইয়্যে। যাইয়েরে টুক্কা দিয়ে। টুক্কা দিয়েরে ফুসার গরের, অনে হন? হয় যে আঁই নোমান ইবনে সাবেত রহমতুল্লাহ আলাইহি, অর্থাৎ ইমাম আজম আবু হানিফা রহমত, ইতার নাম অইলদে নোমান ইবনে সাবেত। নোমান রহমতুল্লাহ আলাইহি। ইয়ান যেত্তে হইতো তো ডর অই গিয়ে, যিবারে আঁই গাইল দি দেই ন ফারি, এগ্গে বদনাম গরি, ইবা আঁর ঘরর দুয়ার কিল্লাই আইল হনে হইবো হয়। হ্যাঁ? ইতে একবার সজ ডর অই গিয়ে। দরজা খুইল্যি, খুলি দেখের দে আইস্যে তো আইস্যে, একবার নাস্তা লই আইস্যে। হয় যে হুজুর, অনে কেন আইলেন, কিল্লাই আইলেন? হয় যে আইস্যি যে অ ভাই, অনে যে এহসান আঁর যে দয়া, যে এহসান গইজ্জন পৃথিবীর বুকুত কেউ ন গরে। হয় যে কি? হয় যে আঁর গুনা বিয়াগিন যিন মাফ গরাইবল্লা আঁই রাইত দিন হাঁদির আল্লার দুয়ারত, গুনা বিয়াগিন অনে লই গেইয়্যন গই, অনে যা নেক আমল গইজ্জন আল্লার দুয়ারত লুয়াই লুয়াইয়েরে বিয়াগিন আঁর আমলনামার মধ্যে লেখি দিয়ন। ইয়াত্তুন বড় এহসান আর কি অইত ফারে হয় যে। হতা বুইজ্জন না? তো রসুলর উম্মত অইলে গিবত শেকায়েত বন্ধ গরন ফরিবো। ইয়ারা ফেসবুক এন অইয়্যে যে, হন হডে আছে এনে, যাত্তে ফুন্নি ফেসবুকত লেখি দি। সইত্য না মিথ্যা তালাশও নাই। আর উগ্গোর ফিছে উগ্গো লাগি গিয়ে গই। ফেসবুকে মুসলমানরে ফুসাই ফেলাইয়্যে। ইবা আওয়াম অক, ইবা আলেম অক। এগ্গে ফেসবুকর মধ্যে। কিয়র গিবত ন গরের যে, কিয়র শেকায়েত ন গরের যে। হনিকিয়া নাই এইল্লে। ইনত্তু ন বাঁচিলে, আঁর হাদিসর দরস হনো কামত আইস্তো ন। আঁর ওয়াজ হনো কামত আইস্তো ন। ফিরগিরি হনো কামত আইস্তো ন। দান দক্ষিণা হনো কামত আইস্তো ন। নমাজ কালাম কামত আইস্তো ন। বেগ্গিন যারার গিবত গরির তারার নামে যারগই। সারাদিন হামাই, তারার থইলি আঁরা ভরির, আঁরা হাইল্লা থইলি লই, কবরর মধ্যে যাইয়েরে গল্লন ফরিবো, কবরর ঘরর মধ্যে গল্লন ফরিবো। ইয়াত্তুন বড় বিপদ দুনিয়াত আর কি আছে? কিন্তু আঁরা বুইজতেও রাজি ন, বুইজতেও রাজি ন। হনো গন্ডগোল অইয়্যে, হনো এক্কান অইয়্যে, ইয়ানর সুরাহা সমাধান, উলফত মুহাব্বতর সহিত, ভালোবাসার সহিত গরনর রাস্তা আছে, শরীয়তর দিক আছে, দিক নির্দেশনা আছে, হেই মোতাবেক গরি। আঁরা ফেসবুক লই, বারে বারে মানুষ লই লইয়েরে ঠোঁসা ন গরি। মুসলমান মুসলমানর বেইজ্জত ন গরি, আলেম আলেমর বেইজ্জত ন গরি, তালেব এলম তালেব এলমর বেইজ্জত ন গরি, দিনদারে দিনদারর বেইজ্জত ন গরি, দিনর হেফাজত এর ভিতর লই, এরকম বদ আখলাকির ভিতর দিনর হেফাজত নাই। আঁরা ইসলামী শাসন প্রতিষ্ঠা গরিবার লাই স্লোগান দি, ইসলামী শাসন নামে গিবত গরন না, সমালোচনা গরন না, ইসলামী শাসন নামে মুসলমান মুসলমানর জুলুম গরন না, ইসলামী শাসন নামে একজন আরেকজনর বিরুদ্ধে মিথ্যা তহমত দিয়ে বেইজ্জত গরন না, এক মুসলমান আরেক মুসলমান মারন না, এক মুসলমান এক মুসলমান কতল গরন না, হকরে নাহক, নাহকরে হক হন না। ব্যক্তি পূজারি ইসলামর মধ্যে আছে না? আঁরা ব্যক্তির মহব্বত ইবা ভালা গরের না খারাপ গরের, হিক্কা পর্যন্ত আঁরার নজর নাই। ব্যক্তির মহব্বতে, নিজর স্বার্থর মহব্বতে আঁরা দিনর ফার তলে দি সুরতে সকলে মুসলমান রই। আল্লাহর হাবিব ফরমাদ্দে, উম্মত, তোঁয়ার দাবির নাম মহব্বত ন, দাবির নাম ইসলাম ন, দাবির নাম ঈমান ন, মান আহাব্বা সুন্নতি। আল্লাহ হয় দে ফাত্তাবিউনি। আঁর হাবিবর পরিপূর্ণ অনুসরণ, অনুকরণ গরো, যিন নিষেধ গইজ্জে ছাড়ো। তোঁয়ারত্তে খারাপ লাইলে ইন ছাড়ন ফরিবো। তোঁয়ার হইলজা ছিঁড়ি যাইলেও ছাড়ন ফরিবো। তোঁয়ার ঘরবাড়ি ছাড়ন ফরিলেও ছাড়ন ফরিবো। তোঁয়ার ক্ষমতা ছাড়ন ফরিলেও ছাড়ন ফরিবো। তোঁয়ার জাগা জমিন ছাড়ন ফরিলেও ছাড়ন ফরিবো। তোঁয়ার ডিগ্রি ছাড়ন ফরিলেও ছাড়ন ফরিবো। ইনতু হনোদিন ধরি ন ফারে যিন আঁর হাবিবে নিষেধ গরি দিয়ে। যিন আঁর হাবিব হইয়ে, তোঁয়ার যদি কতল অই যায়, তোঁয়ার যদি জেলত যায়, তোঁয়ার যদি ফাঁসি অই যায়, তা আঁর হাবিব যা হইয়ে ইন বেগ্গিন তোঁয়ারত্তে বাধ্যতামূলক ধরন ফরিবো। তোঁয়ারে যদি সারা দুনিয়ায় শুলিত লটকাই দে, ছাড়ি ন ফারিবা তুঁই। তই যে তুঁই মুমিন মুসলমান আশেকে রসুল, আল্লাহর আশেক অইত ফারিবা, যে আল্লাহর আশেক অইবো, আল্লাহর হাবিবর পরিপূর্ণ আশেক অইবো, সে অইলদে আল্লাহর ওলি, সে তাল্লাই দুনিয়াত হনো পেরেশানি নাই, আখেরাতত হনো পেরেশানি নাই, তার ইজ্জত সম্মান হনে দান গরিবো? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। তারে ইজ্জত দিবো যে হনে? আল্লাহ। সম্মানী বানাইবো হনে? আল্লাহ। তার দ্বারা দ্বীনি খেদমত লইবো হনে? আল্লাহ। তারে দ্বীনুল্লাহ কবুল গরিবো যে হনে? আল্লাহ। ইয়ানর উঅর আঁরার বিশ্বাস থাকন ফরিবো, দলাদলি গরি উগ্গুয়া লই উগ্গুয়া। বেগ্গুন মুসলমান এক কলমা ফরিন্নে, এক সমাজত থাকইন্নে, এক রাষ্ট্রত থাকইন্নে, এক ঘরত থাকইন্নে, দোস্ত আহবাব, আজিয়া জানোয়ারর মতো অই গিয়ে গই। আজিয়া উগ্গুয়ারে উগ্গুয়া গোস্ত হায়, উগ্গুয়ারে উগ্গুয়া মারিবাল্লাই দুঁরের, উগ্গুয়ার বিরুদ্ধে উগ্গুয়া ষড়যন্ত্র লাগি রই, উগ্গুয়ারে উগ্গুয়া নিচু কেনে গইজ্জুম এই চেষ্টার মইধ্যে লই, ইন বিয়াগ্গিন রসুলর তরিকার বাদ দি, ইন অমুসলিম অলর তরিকা, শয়তানি তরিকা, ইন মুসলমানর তরিকা ন। মুসলমানর তরিকা অইলদে মাফ গরন, মুসলমানর তরিকা অইলদে মুহাব্বত ভালোবাসা, মুসলমানর তরিকা অইলদে সহযোগিতা। ইসলামী হুকুমত হত বড় ন্যায় ইনসাফর সন। উগ্গুয়া চুর ধরা ফইজ্জে। ধরনর ফোঁয়ারে মারি ইবার হাড্ডি ভাঁঙি দিত ফাইত্তা ন। চোর চোর হই ফেফার ফত্রিকা ডিগলা দিবো ন, ন দিবো। কেউ ইবার বেইজ্জত গরিত ফাইত্তো ন। সসম্মানে জেলত রাইবো। ইবার ইজ্জত সম্মান রক্ষা গরিবো। ইবার হানা ফিনার ব্যবস্থা গরিবো। ঘুমর ব্যবস্থা গরিবো। কিন্তু সিআইডি অলে তালাশ লইবো, ইবা চুরি গইজ্জে যেন বাস্তব কিনা। হদ্দুর চুরি গইজ্জে কেন? বেগ্গিন যেত্তে প্রমাণ অই গিয়ে গই, ইবা চুরি অনুযায়ী যিয়ান কোরআন হাদিস মোতাবেক সাজা, ইয়ান আল্লায় যেইল্লা দিতো হইয়ে, হেইল্লা দিবো। ইয়ার আগে একটু শব্দ কেউ গরিত ফাইত্তো ন। আঁরা তো ফইলি ফারি ইবার আঁডু হইলদে ভাঁঙি লাই, গরি না ন গরি উয়া? ইতে জীবন অচল বানাই ফেলের। যা মারন আছে মারির, আর ফেফার ফত্রিকায় এলাকাত ইতে চুর যে এন বা প্রকাশ গইজ্জে যে, যদি ইতে চুর ন অয়, তইলে ইতার নামে তহমত অই যারগই। কিন্তু মাইনষে সারা দুনিয়া ইতারে চোর বুলি কি গরের? মাইনষে হইত ন ফারে। হতা বুঝাইছি না? তো দোষী অলরে ধরে শরীয়তে, ধরিবো যে ইবার বেইজ্জতি গরিত ফাইত্তো ন। ইবার ইজ্জত সম্মান রক্ষা গরন ফরিবো। ইবার মাইনষরত্তু জুলুমত্তুন কি গরন ফরিবো। শরীয়তে যিয়ান প্রচারর কি দিয়ে, যদি বাস্তব হাত হাডানোর মতো চুরি গইজ্জে যে অয়, বস মানুষরে ডাকি, বিয়াগ্গুনরে ডাকি, ইবা দে বাস্তব চুর, ইয়ান বিয়াগ্গিন সাক্ষী গুয়া দি, কোরআনর আয়াত হাদিস মোতাবেক, ইবারে বিয়াগ্গুনর সামনে হাত্তান হাডি দিবো। ইবার ফইলা তওবা গরাইবো। আর গইত্তো ন বুলি ওয়াদা গরাইবো। তারফরে হাত্তান হাডি দিবো। হতা বুঝাইছি না? কিন্তু আঁরা যেভাবে গরি, কিন্তু অমানুষিকতা। ইয়ানরে আঁরা মানসিকতা হইর, রসুলর তরিকারে অমানসিকতা হইর। তো আঁরা কি রসুলর মহব্বত গইজ্জি না? দুনিয়া বিয়াগ্গুন এক মিক্কা গেইয়ে গই, রসুলে হইয়ে এক্কান। আঁত্তে তখন ফরিবো মরি আর বাঁচি রসুলর তরিকার উঅর। কিন্তু এত কোটি, 100 কোটি মুসলমান, 100 কোটি মুসলমান, আঁরা গরিজ্জি কি? আঁরা গরিজ্জি 17-18 কোটি মুসলমান, 199% মুসলমান। আঁরারে কাফেরে মারের দে না? আঁরার বিরুদ্ধে, আঁরা উগ্গুয়ারে উগ্গুয়া বেইজ্জতি কাফেরে গরের দে না? আঁরারে আঁরা ধ্বংস গরি দির। ইন তো রসুলর তরিকা ন। আঁরা যদি রসুলর মহব্বত গইজ্জি যে, আল্লাহর মহব্বত গইজ্জি যে, আঁরাত্তু রসুলর তরিকা বাধ্যতামূলক ঢুকান ফরিবো। জবানর হেফাজত গরন ফরিবো, হানর হেফাজত গরন ফরিবো, চোগুর হেফাজত গরন ফরিবো, হাতর হেফাজত গরন ফরিবো, ফার হেফাজত গরন ফরিবো। আঁর যে জিম্মাদারি আল্লাহ আঁরে দিয়ে, জিম্মাদারি ইয়ান রসুলর তরিকায় কি গরন ফরিবো? ফরিচালনা গরন ফরিবো। ইন বিয়াগ্গিনর রসুলর তরিকা ব্যবহার গরন ফরিবো। রসুলর তরিকা বিরোধী হামত্তুন ইন অঙ্গ ফত্যঙ্গ বিয়াগ্গিনর হেফাজত গরন ফরিবো। তারফরে অইবো যে রসুলর মহব্বত, এতল্লা আল্লাহর হাবিবে হঅর যে দাবির নাম মহব্বত ন, তোঁয়ার মাথা অইতে ফার আদর্শ অন ফরিবো, তোঁয়ার চুল অইতে সংসদ আঁর আদর্শ অন ফরিবো, মউত তোঁয়ার এইতি মউত ফইজ্জন্ত হনো কদম হনো নিঃশ্বাস মদিনাওয়ালা পয়গম্বরর জীবনী ব্যতীত আর কিয়র জীবনী অই ন ফারিবো, তোঁয়ার ইচ্ছে অই ন ফারিবো। তারফর মহব্বত প্রমাণ। এলায়ুন, এই দুনুয়ান বুঝনর ফরদি ইমান হত্তা আঁরার ফরিপূর্ণ অইবো। মহব্বতর গান বুঝি লইলাম। এহন আঁরা বিবেচনাত বলি, আঁরা 199% রসুলর মহব্বতত্তুন বারে, 1% রসুলর মহব্বতর ভিতরে। হিসাব গরো জীবনর মইধ্যে। রসুলে যেভাবে হইয়ে স্বয়ংসম্পূর্ণ পয়গম্বর, থুক ফেলানি ফইজ্জন্ত যে পয়গম্বরর শরীয়তে শিক্ষা দে, রসুলে শিক্ষা দি গেইয়ে আদব। বড় আমল তো বিয়াগ্গিন আছে আছে, থুক কেনে ফেলাইয়ুম হেইয়ান ফইজ্জন্ত শিক্ষা আছে, শিক্ষা দিয়ে রসুলে। হসুর কেনে গর দিয়ুম কেনে খুইল্লুম, মৌজা কেনে ফিন্দুম কেনে খুইল্লুম, নখ কেনে কাইট্টুম, বিয়াগ্গিন শিক্ষা দিয়ে রসুলে। হেইল্লা উগ্গুয়া পয়গম্বরর জীবনী, হদ্দুর জীবনী আঁর মইধ্যে আছে? হিসাবত বইলে 199% আঁই রসুলর তরিকার বারে, 1% আঁত্তে আছে। 1% আছে। 1% দি মহব্বতর প্রমাণ গরিত ফাইজ্জুম না? ফাইজ্জুম না দোস্ত আহবাব? আঁরা ফরিপূর্ণ যদি মহব্বত প্রমাণ গইত্তাম যাই, আঁরা ফুরা জিন্দেগির ফরিবর্তন গরন ফরিবো। ফুরা জিন্দেগির ফরিবর্তন গরন ফরিবো। আইয়ুন এবার। ইমান হত্তে ফরিপূর্ণ অয়? আল্লাহর আয়াত ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين، أو كما قال عليه الصلاة والسلام. মহব্বত হদ্দুর অইলে ইমান ফরিপূর্ণ অইবো। হদে উম্মতর নর-নারী, তোঁয়ারা অতক্ষণ ফইয্যন্ত ফরিফুর্ণ মুমিন অইত ফাইত্তা ন, ভালা গরি খেয়াল গইজ্জুম হতাইন। ঘোষণা রসুলর। ও উম্মতর নর-নারী, অতক্ষণ ফইয্যন্ত তোঁয়ারা ফরিফুর্ণ মুমিন অইত ফাইত্তা ন, যতক্ষণ তোঁয়ার মা-বাফত্তুন, তোঁয়ার ছেলে-মেয়েত্তুন, তোঁয়ার ভাই-বইনত্তুন, তোঁয়ার স্বামীত্তুন, তোঁয়ার ইস্তিরিত্তুন, তোঁয়ার ইষ্টু-এগানা ফারা-ফতিবেশিত্তুন, অইন্যাইন্য মানুষত্তুন আল্লাহ এবং রসুলর মুহাব্বত তোঁয়ার মইধ্যে বেশি ন অইবো। আরেক জাগাত ফরমার যে, তোঁয়ার জান, তোঁয়ার মাল, তোঁয়ার ইজ্জত, তোঁয়ার ঘরবাড়ি, তোঁয়ার সম্পদ, তোঁয়ার ডিগ্রি, তোঁয়ার ক্ষমতা, বেগ্গিনত্তুন বেশি ন অইবো। এহন সমস্ত মানুষত্তুন বেশি ন অইবো, সমস্ত সৃষ্টিত্তুন বেশি ন অইবো। ইয়ান হইলে যেন আঁরা হানা হেতাম বইর এহন। হানা হেতাম বইজ্জি। ডেনাতে লন, ডেনাতে দিয়ন, ডেনাতে হঅন সুন্নত। দেখিজ্জি, আঁর ভাই বইন, আঁর মা বাফ, অথবা আঁর ছেলে মেয়ে, অথবা আঁর স্বামী, অথবা আঁর স্ত্রী, অথবা আঁর উস্তাদ, অথবা আঁর মেম্বার, চেয়ারম্যান, সর্দার, মাতবর, অথবা আঁর দানি ধনী মুরব্বি অল, বেগ্গুন বইস্যি, ইতারা দের যে বাঁআতে লর, মাইনষরে বাঁআতে দের। হতান বুঝি লইন। ইয়েন মুসলমানর তরিকা ন। ইয়েন অমুসলিমর শয়তানর তরিকা। সমস্ত অমুসলিম অল বাঁআতে হায়, বাঁআতে দে, বাঁআতে লয়, বাঁআত বেশি ব্যবহার অয় ইতারার। কিন্তু মুসলমানর নেক আমলর মইধ্যে ডেনাত ব্যবহার অইবো। হতা বুঝাইছ্যন না? ভালা হামর মইধ্যে ডেনাত ব্যবহার অইবো। ভালা হামত ডেনাত ব্যবহার অইবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেটা ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু, কাসেম রাদিয়াল্লাহু তাআলা আনহু, হাইতো বইস্যে। হদে ডেনাতে ল, ডেনাতে দিয়ো, ডেনাতে হঅ। ডেনাতে ল, ডেনাতে দিয়ো, ডেনাতে হঅ। কিন্তু ইন আঁরাত্তুন একবারে গেইয়ে গই, এহন বেগ্গুন বাঁআতে লয়, বাঁআতে দে। তো বেগ্গুনে দের যে ইয়ত, আঁই কেনে, ইতারা বেগ্গুন বাঁআত ব্যবহার, আঁই কেনে ডেনাতে দিয়ুম, ডেনাতে লইয়ুম, ডেনাতে হাইয়ুম? এইয়ান অইল কি, মানুষর মহব্বত বাড়ি গিয়ে। যেত্তে বেগ্গুনে লক ডেনাতে, বাঁআতে বেগ্গুনে লক, বেগ্গুনে হক, বেগ্গুনে দিয়ক। আঁই উমিদ্দি ডেনাতে লইয়ুম, ডেনাতে হাইয়ুম, ডেনাতে দিয়ুম। কিয়র হন্তা ফুইন্তর ন, কিয়র চরিত্র ধইত্তর ন, হার চরিত্র ধইজ্জুম? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হতান বুঝাইছি না? দস্তরখানা ন দে, আঁই দস্তরখানা টানি, কিয়র দিয়ক আর ন দিয়ক, আঁই দস্তরখানা দি হাইয়ুম যে। হতান বুঝাইছি না? এইভাবে দুনিয়াত যত হাম আছে, কেউ টুপি ন দের, আঁই টুপি দিয়ুম। কেউত্তে দাড়ি নাই, আঁই দাড়ি রাইক্কুম। কেউ শরীয়ত মোতাবেক হোত্তা হঅর গর ন দে, আঁই শরীয়ত মোতাবেক ঢোলা ঢালা হঅর গর দিয়ুম। ছিবা ফেন ফিন্তর ন। শরীয়তে সতর্ক অইয়ে। যেদ্দুর সতর্ক অইয়ে, ইয়েন এন হঅর গর দিত ফাইত্তন ন, এন হঅর ফিন্দিত ফাইত্তন ন, যিয়েনে সতর ইয়েন বুঝা যায়। মাইয়াফুয়া অল হঅর গর দিয়ো উলঙ্গ, হাদিসর মইধ্যে আছে। হইবো হইলে, হয় যে এন ভাবে টাইট হঅর গর দিয়ে যে শরীর ফুরা বুঝা যায়। মরতফুয়া অল নাভিয়তি হাঁডুর নিচ ফইয্যন্ত, ইবা অইল যে সতর। ইবার মইধ্যে টাইট ফেন ফিন্দুন, অনে সতরর কি গইজ্জুন? বিরোধ গইজ্জুন, ফরজ তরক গইজ্জুন। অধিকাংশ বইতো ন ফারে। থিয়াই ফেশাব গরন ছাড়া ফেশাব গরিত ন ফারে। রসুলর তরিকা এন না, আঁই রসুলর আশেক বুলি হইদ্দি। রসুলে হদ্দে ঢোলা ঢালা ফিন্দিবার লাই, আঁই ফিন্দি দি ছাবা। এহন ইয়েন ছাড়া এহন হদ্দে বেগ্গুনে ফিন্দের। বেগ্গুনে উলঙ্গ অই যক গই। বেগ্গুন উলঙ্গ অই যক গই। আঁত্তে হন তরিকা ধরন ফরিবো? হয় যে বেগ্গুন মহব্বত দিলত্তুন বাইর গরি, যদি রসুলর তরিকায় তুলে লেবাস পোশাক ফিন্দু যয়, তোঁয়ার সতর বুঝা ন যায় যে এইল্লা গরি লেবাস ফিন্দু যয়, মহিলা অলে ছাবা পোশাক ন ফরি ঢোলা পোশাক ফিন্দু যয়, এবং ফাতল পোশাক ন ফরি যদি মোডা পোশাক ফিন্দু যয়, তোঁয়ার সৌন্দর্যরে তোঁয়ার স্ত্রীর যদি কিয়রে ন দেহ যয়, যারারে দেহন হারাম, তুঁই যদি বেফরদা অই বাআরে ন অ যয়, দুনিয়ার বেগ্গুন যার গই, আঁই একা যারারে দেহা দিয়ন হারাম, ইতারারে দেহা ন দিলাম, ইতারার মহব্বত, রসুলর মহব্বত বাড়ি গেল গই। হতান বুঝাইছি না? দুনিয়া বেগ্গুনে দিয়ক। দুনিয়া বেগ্গুনে সুন্নতর বরখেলাফ চলক। বেগ্গুন বাজারত যার গই, নাচ গানত যার গই, আজান দিয়ে আঁই মসজিদত যার গই। কারণ কি? রসুলর আদেশ, রসুলর তরিকা। বেগ্গুনর মহব্বতত্তুন আল্লাহ রসুলর মহব্বত প্রমাণ গইল্লাম। এইভাবে ফত্যেকখান হামর মইধ্যে দুনিয়া বেগ্গুন এক সাইড যক গই। আঁর সামনে তাবু জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনী, আল্লাহর হুকুম। ইয়ানর লাই যদি আঁরে দুনিয়া বেগ্গুনে গাইল দে, গাইল দিয়ক। ইয়ানল্লাই যুদি আঁরে ফাঁসির কাষ্ঠত তুলে, ফাঁসির কাষ্ঠত তুলক, ইয়ানল্লাই যুদি সমাজত্তুন বাইর গরি দে, সমাজত্তুন বাইর গরি দিয়ক, ইয়ানল্লাই যুদি ঘরত্তুন বাইর অন ফরে, ঘরত্তুন বাইর গরি দিয়ক, ইয়ানল্লাই উয়াস থাকন ফইল্লে উয়াস থাইক্কুম, ইয়ানল্লাই যুদি আঁর ক্ষমতা যার গই, ক্ষমতা যক গই, ইয়ানল্লাই যুদি আঁর জাগা জমিন যার গই, জাগা জমিন যক গই, ইয়ানল্লাই যুদি দুস্ত আহবাব অল, আঁর ধন দৌলত নষ্ট অই যার, ধন দৌলত নষ্ট অই যক গই, তইলে বুঝা যাইবো যে আল্লাহ আর রসুলর মহব্বত আঁর মইধ্যে বেশি অইয়ে, যেত্তে আল্লাহ আর রসুলর মহব্বত বেশি অইয়ে, এত্তে আঁই ফরিফুর্ণ ইমানদার অই। হতান বুঝাইছি না? যে ফরিফুর্ণ ইমানদার অইয়ে, ইতাল্লাই দুনিয়াতও ডর নাই, ফরকালও ডর নাই। ইতে বাস্তব মুসলমান, বাস্তব মুমিন, বাস্তব আল্লাহরে ডরাইন্যা। এতাল্লাই আল্লাহ হয় যে, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون। ও আঁর বন্দাবন্দি অল, আঁরে ভয় গরর মতো ভয় গরো। আঁরে ভয় গরর মতো ভয় গরো, মুসলমান তো মুসলমান ন অইয়েরে দুনিয়াত্তুন ন আইস্যো, অর্থাৎ মুমিন তো মুমিন ন অইয়েরে দুনিয়াত্তুন ন আইস্যো, মুমিন তো মুমিন ন অইলে ফরিফুর্ণ মুসলমান তো মুসলমান অই ন ফারিবো। কারণ কি? মুমিনর মতো মুমিন অইবাল্লাই আল্লাহ আর রসুলর মহব্বত বিয়াগ্গিনত্তুন বেশি অন ফরিবো। আল্লাহ আর রসুলর মহব্বত যেত্তে বিয়াগ্গিনত্তুন বাড়ি যাইবো গই, ইবা শরীয়তর ফরিফুর্ণ অনুসরণ গরন অইবো। এই ছাড়া শরীয়তর ফরিফুর্ণ অনুসরণ গরন সম্ভব ন। তাই আল্লাহ আর রসুলে আঁরার রাস্তা আইন দি। যুদি আঁরা রসুলরে এইল্লা গরি মহব্বত গজ্জি যাই, আঁরার মাথা অইতে ফা শরীয়ত বিরোধী হাম থাইতো ন। আঁরার ঘরর মইধ্যে শরীয়ত বিরোধী বেপরদগি, নাচ, গান, বাইদ্য বাজনা, ঢোল ডগর থাইতো ন। আঁরার ঘরর মইধ্যে মিছা হতা থাইতো ন। কেউরে ধুকা দিয়নি থাইতো ন। কেউরে জুলুম গরনি থাইতো ন। কেউর হক নষ্ট গরনি থাইতো ন। কেউরে গাইল দিয়নি থাইতো ন। এক মুসলমান আরেক মুসলমানরে হষ্ট দিয়নি থাইতো ন। মুসলমানর লই মুসলমানর এন সম্পর্ক অইবো যে, যেন আঁর অঙ্গ ফত্যঙ্গ, আঁর শরীলর অঙ্গ ফত্যঙ্গ, আঁর শরীলল্লাই আঁরলাই যেইল্লা, ফত্যেক মুসলমান, এক মুসলমান আরেক মুসলমানল্লাই, ফত্যেক মুসলমান ফত্যেক মুসলমানল্লাই এইল্লা অন ফরিবো। এতাল্লাই আল্লাহর হাবিব ফরমাদ্দে, মুসলমান বিয়াগ্গুন كجسد واحد, এক শরীলর মতো। শরীলর হনো অঙ্গত যুদি আঘাত অই যায়, ফুরা শরীল ব্যথিত অয়। তদ্রূপ হনো মুসলমান যুদি হনো হষ্টত ফইজ্জে যায়, পৃথিবীর সমস্ত মুসলমান বিয়াগ্গুন ব্যথিত অন ফরিবো। যে যে হাইসিয়তে সাহায্য গরিত ফারে, যে যে হাইসিয়তে ইবার কি গরিত ফারে, সাহায্য গরিত ফারে, ইবা এইল্লা গরিবো। যারা সশরীরে যাইয়েরে তারা সাহায্য গরিত ফারে, সশরীরে সাহায্য গরিবো। যারা ধন দৌলত দি ফারে, ধন দৌলত দি গরিবো। যারা হাঁদি হাঁদি আল্লাহর দুয়ারে দোয়া গরি গরি ফারে, দোয়া গরি গরি গরিবো। এইল্লা গরি সাহায্য গরন ফরিবো। হনো মুসলমান মুসলমানর হষ্ট বরদাস্ত গরি ন ফারিবো। তো আঁরা যে উগ্গুয়ারে উগ্গুয়ারে হষ্ট দির, ইয়ানে কি আঁরা এই হাদিসর ভিতর প্রবেশ গরিত ফাইজ্জি না, রসুলর এই নীতির উঅর, এই আদর্শর উঅর, এই তরিকারে আঁরা গ্রহণ গরিত ফাইজ্জি না? যুদি গ্রহণ গরি ন ফারি যাই, আঁরার দাবি আছে যে বাস্তবতা নাই। মহব্বতর দাবি আছে, ইমান ফরিফুর্ণতার দাবি আছে, কিন্তু বাস্তবতা নাই। তো বিগত যিন গজ্জি, ইনল্লাই তওবা গরি। হাদিস শরীফর মইধ্যে আছে, যারা গিবত শেকায়েত গজ্জি, মানুষরে মিথ্যা তহমত লাগায়, মুসলমান মুসলমান হষ্ট দি, হ্যাঁ, হয় যে ইতারাত্তুন যতক্ষণ মাফ লইয়েরে তুঁই, ইতারা জবানে তোঁয়ারে মাফ গরি ন দিবো, এই হক হনোদিন আল্লায় তওবায়ে নসুহার দ্বারা মাফ গইত্তো ন। কিয়ামতর ময়দানত গেলে তোঁয়ার নেক আমল ইতারে দি ইতারে জন্নতত ফাটাইবো, তোঁয়ারে ইতার গুনাহ, তোঁয়ার গুনাহ মিলে তোঁয়ারে জাহান্নামত দিবো। ইন বন্দার হকর মইধ্যে। আঁরা যেতিক্কিন এবাদত গরির, এক্কান গুনায় আঁরার এবাদত নষ্ট অর না ন অর? নেক আমলত্তুন বঞ্চিত অইর না ন অইর? কিন্তু জাহেরি ভাবে আঁই বউত বড় নেককার দিনদার, কোরআন তেলাওয়াত গরি, নমাজ ফরি, অমুক গরি, সমুক গরি, কিন্তু মুসলমানরে হষ্ট দিয়নি ন ছারি, গিবত শেকায়েত গরনি ন ছারি, মিথ্যা তহমত লাগানি ন ছারি। ইয়ান আঁরারে বেশি বিফদত ফেলাই দিয়ে। ইনি। তেতাল্লাই দোস্ত আহবাব, আঁরা মুমিনর মতো মুমিন, মুসলমানর মতো মুসলমান, মহব্বত গরিন্যার মতো মহব্বত গরিন্যা বনিবাল্লাই রাজি আছি না ন আছি? আইলে এলাকার মইধ্যে কেউ নমাজি, বেনমাজি ন থাকে। এইল্লা গরি আঁরা মেহনত গরিত ফাইজ্জুম নি ইনশাআল্লাহ? ফাইজ্জুম নি ইনশাআল্লাহ? আঁরা একে অফরর গিবত গইত্তম ন, শেকায়েত গইত্তম ন, কেউরে কেউ হষ্ট দিতম ন। যা কিছু অয়, ইন বইয়েরে, মুরুব্বি অকল লই, ইজ্জতে সম্মানে সমাধা কেন অয়, এই চেষ্টা গইজ্জুম। কেউর লই কেউ মারামারি যেন ন অয়, এইল্লা গরি আঁরা সমাজসান সাজাইত ফাইজ্জুম নি ইনশাআল্লাহ? সমাজর মইধ্যে বেপরদগি বন্ধ অইবো নি ইনশাআল্লাহ? বিয়াগ্গুনে চেষ্টা গইজ্জুম তো ইনশাআল্লাহ। অনে যা বুঝিজ্জি, মুলই অলে ইন ছাড়া আর হতা ন জানে। আঁরার যিন আল্লাহ, আল্লাহর রসুল হইয়ে ইন ছাড়া আর হতা বেশ কেনে জাইন্নুম। আঁরা দেখিজ্জি শান্তি ইয়ানর মইধ্যে না। বেপর্দা ইয়ান এত বড় গুনাহ যে, যারা বেপর্দা চলে, বেপর্দা গরি মহব্বত গরে, ঘর বেপর্দা রাখে, নিজেরা বেপর্দা থাকে, ইতারার হনো দোয়া কবুল নাই ফুরা বছর। শবে বরাতত নাই, শবে কদরত নাই। যেদিন কুটি কুটি বন্দার গুনাহ মাফ গরিবো আল্লাহ, দোয়া কবুল গরিবো, জাহান্নামত্তুন মুক্তি দিবো, যে দুই রাইতর মইধ্যে, এই দুই রাইতত তার দোয়া কবুল নাই আল্লাহর দুয়ারত। বেপরদগি ইয়ান হত বড় গুনাহ চঅন। আর যারা আঁরা সহশিক্ষা খুললি, আঁরা তো বউত মনে মনে মন কেলা হাইজ্যে, বউত বড় হাবিল অই গিয়ে, বউত বড় হাম গইজ্যি দেশর লাই। হ্যাঁ, ছেলে মেয়ে অলর লাই শিক্ষার ব্যবস্থা গইজ্যে, শিক্ষা বন্ধ গরন ন, শিক্ষা তো রাখন ফরিবো। হ্যাঁ, কিন্তু আঁরা যে এই বেপরদা সহশিক্ষা এক্কান খুলি, সহশিক্ষা খুলি, কোটি কোটি লাখ লাখ টিঁয়া বিয়াগুন খরচ গরি, একবারে এলাকার মুরব্বি অল বিয়াগুন, হ্যাঁ, নিজর কৃতিত্বরে মানুষরে প্রকাশ গরিবার লাই, ইয়ার অফিসে আঁরা দুঁরির, কিন্তু আঁরা হাম কি গরির হইত ফারন নি? আল্লাহর হাবিবে পর্দারে কেন গরি প্রতিষ্ঠা গইজ্যে, আল্লাহ পর্দার হুকুম কেন গরি দিয়ে। আল্লাহ হঅর যে মহিলা অলর স্থান অইলদে ঘর। তোঁয়ারা পর্দা গরো। আল্লাহর হাবিব পর্দা প্রতিষ্ঠা কেন গরি গইজ্যে? আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, হুজুরর বিবি। হুজুরর লয় আছে, সামনে আছে। উগ্গা সাহাবি আঁধা, আব্দুল্লাহ ইবনে উম্মে মকতুম রাদিয়াল্লাহু তাআলা আনহু। ইবা হুজুরর দরবারর মইধ্যে আইয়ের। হুজুর দেইক্যে। আম্মাজানরে হঅদ্দে, আয় আম্মা, আয় আয়েশা, তুই ঘরর ভিতরে যঅ। আব্দুল্লাহ ইবনে উম্মে মকতুম আইয়ের। তো ইবা আঁধা সাহাবি আছিল যে, বিয়াগুনে জানে মহিলা ফুরুষ। তো আম্মাজানে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইবা তো আঁধা। আম্মাজানরে হুজুরে কি জোয়াব দের? আব্দুল্লাহ ইবনে উম্মে মকতুমে না আঁধা, তুঁই তো আঁধা নঅ। সমস্ত উম্মতর মা, হুজুরর বিবি, ঘরর মইধ্যে পর্দারে কিভাবে প্রতিষ্ঠা গরের? উগ্গা আঁধা, উগ্গা আঁধা ফুরুষ, ইবারে দেহা দিয়নত্তুন আম্মাজানরে সরাই দের। আম্মাজানও ইবারে সাইত ফাইত্তো ন, উবা যেইল্লা সাইত ফাইত্তো ন, ইবাও সাইত, উবা ন দেখে, কিন্তু আম্মাজানে দেখিবো, এতল্লা আম্মাজানরে ইত্তুন সরাই দের। তইলে বুঝা যার দে উগ্গা ফরফুরুষ, উগ্গা ফরমাইফুয়া। ফরফুরুষ যেইল্লা ফরমাইফুয়া চাইত ন ফারে, ফরমাইফুয়া ফরফুরুষও চাইত ন ফারে। ইয়ারা ন চাইদ্দে ফুরুষ হজন, হজন মাইফুয়া আছে আঁরার ঘরর মইধ্যে। যদি রসুলর বিবির এই অবস্থা অয়, এই হুকুমত অয়, অনে যা এক্কানা বিবেচনা গরি, সহশিক্ষা আঁর বালেগ মাইফুয়া অনর বালেগ মরতফুয়ার লয়, অনর বালেগ মাইফুয়া আঁর বালেগ মাইফুয়ার লয়, এক টেবিলত বোয়াই ফরা দিতাম, ফরা শিক্ষা দিবার লাই দি, অনে কি রসুলর শরীয়তরে ধইজ্যন নাকি ছাইজ্যন? ইয়ান তো ফরজ, নমাজ যেইল্লা ফরজ, পর্দাও ফরজ। অনে যে এইল্লা এক্কান শিক্ষা চালু গইজ্যন, হজু এর গুনাহ নাই। একজনরে একজনে চঅন, উগ্গা বালেগ মাইফুয়া, উগ্গা বালেগ মরতফুয়া, ফর বালেগ মাইফুয়া, ফর বালেগ মরতফুয়া, উগ্গারে উগ্গা চঅন, চোগুর জেনার গুনাহ। উগ্গার লয় উগ্গা হতা হঅন, হতার গুনাহ। উগ্গার লয় উগ্গার হতা উগ্গা ফুনন, হানর জেনার গুনাহ। উগ্গার লয় উগ্গা হাতে ধরন, হাতর জেনার গুনাহ। উগ্গার লয় উগ্গা ফাঁ দি হাঁডি যন, উগ্গার হাছে উগ্গা ফাঁর জেনার গুনাহ। তারফরেদি এলার হত রং ঢং। নোয়ার যে হইত ফারিবেন না, হইলে তো অনরা আশ্চর্য অই যাইবেন গই। মদত বই তাই কিন্তু খেয়াল তো গরির। কি অবস্থা সমাজর অই গিয়ে গই? যেদুগ্গই এই সহশিক্ষা খুইল্যে, এ হতা খেয়াল রাখন, কিয়ামত ফইয্যন্ত যদি অনে বায়তুল্লাহর ভিতর বই থাকন, কিয়ামতর ময়দানত কিন্তু অনর নাম জেনার লিস্টর মইধ্যে উডিবো। হনদিন এগুন আল্লাহ কি ন গরিবো। দুনিয়ার মইধ্যে জেনা ছড়াই দিয়ন অনে। সহশিক্ষা দি জেনা ছড়াই দিয়ন। শিক্ষার লাই শরীয়ত মোতাবেক অনে মহিলার এন্তেজাম গরন, ফুরুষর এন্তেজাম গরন, ইয়ান অনর জিম্মাদারি আছিল। অনে ইয়ান ন গরি, দুনুয়ানে মিলাইয়েরে কাফের অলে ফরাত যে আঁরাও ফরাইয়ুম, ইতারার সমতুল্য অইবার লাই। তইলে অনে কাফেরর জীবনী মুহাব্বত গইজ্যন। আল্লাহর হাবিব ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، من تشبه بقوم فهو منهم، أو كما قال عليه الصلاة والسلام। যে কওমর যে জাতির আদর্শরে যে গ্রহণ গরিবো, ইতারে এই জাতির, কওমর অন্তর্ভুক্ত গরা যাইবো, এই কওমর ফোঁয়ারে ইতারার হাশর অইবো, এই কওমর ফোঁয়ারে ইতারার জাহান্নামর ঠিকানা অইবো। তো অনে কাফের অলে সহশিক্ষা শুরু গইজ্যে যে, ইতারা হাঁদে হাঁদ মিলাইয়েরে, দুনিয়ার মইধ্যে এরে কি গরিবার লাই? অনে যে সহশিক্ষা শুরু গরি দিন, ইতারার জীবনী অনে গ্রহণ গইজ্যন, অনর মাইফুয়ার ভিতর গল্লাইন, অনর বেটার ভিতর গল্লাইন, অনর সমাজর ভিতর গল্লাইন, রাষ্ট্রর ভিতর গল্লাইন, অনে কি মুসলমানর ফোঁয়ারে অনে হাশর অইবো না? অনে যাই কি এ হতা চাইন না, ইহুদি অলর ফোঁয়ারে হাশর অক? অনে যাই কি এ হতা বরদাস্ত গইত্যুম না, আঁর হাশর খ্রিস্টানর ফোঁয়ারে অক, আঁর হাশর ইহুদি অলর ফোঁয়ারে অক, আঁর হাশর বৌদ্ধ অলর ফোঁয়ারে অক, আঁর হাশর হিন্দু অলর ফোঁয়ারে অক, আঁর হাশর নাস্তিক অলর ফোঁয়ারে অক। অনে বইয়েরে এক্কানা বিছানার মইধ্যে বিবেচনা গরন, ও আল্লাহর বন্দা বন্দি অল, রসুলর উম্মত অল, বিছানাত বইয়েরে অনে এক্কানা চিন্তা গরন, যদি ইতারার ফোঁয়ারে হাশর অন্নান ফছন্দ ন গরন যয়, ইতারার ফোঁয়ারে জাহান্নামত যন্নান ফছন্দ ন অয় যয়, তইলে অনত্তে এই সহশিক্ষা হনদিন ফছন্দ অই ন ফারিবো। এই সহশিক্ষা ফছন্দ অই ন ফারিবো। ইয়ান ছাড়িবার লাই অনে এন ভাবে অনত্তে লাগন ফরিবো। এন ভাবে অনত্তে লাগন ফরিবো, যেইল্লে অনত্তুন মানুষ ধায়, যেরকম বিষাক্ত সর্ফত্তুন মানুষ ধায়, যেরকম দুষ্ট বাঘত্তুন মানুষ ধায়, এইল্লে গরি অনত্তে এইরকম শিক্ষাত্তুন অনত্তে ধঅন ফরিবো, এই সমস্ত শিক্ষারে মিটন ফরিবো। যদি ন গরন যায়, যা টিঁয়া ফইসা ব্যয় গইজ্জন, বিয়াগ্গিন জাহান্নামল্লাই জমা অইয়ে, জাহান্নামর অন তাজা অনল্লাই, ইতারা দুষ্ট যে শিক্ষা গইজ্জন, অনর কিয়ামত ফইজ্জন্ত সমস্ত গুনা যিন অই স্কুল কলেজর মইধ্যে এরে সহশিক্ষার কারণে সমস্ত গুনার ভাগ অনর মইধ্যে আইগিয়ে। এদুগ্গো ফোয়া উগ্গোরে উগ্গোয় সাত যায়, উগ্গো মাইয়াফোয়া উগ্গো মরতফোয়ারে সাত যায়, যে গুনা অর, সাথে সাথে অনর লিস্টর মইধ্যে নাম্মান গুনা আইগিয়ে গই। ঠেঙ্গর গুনার লিস্টি আইগিয়ে, হাতর গুনার লিস্টি আইগিয়ে গই, জবানর গুনার লিস্টি আইগিয়ে। এলা বাস্তব জেনাত যারা লিপ্ত অইয়ে, বাস্তব জেনার গুনা অনর আমলনামার মইধ্যে আইগিয়ে। হতিক্কিন গুনা অনে কিয়ামতর ময়দানত উডিত ফারিবেন? শক্তি আছে না? যারা সমস্ত গুনাত্তুন বাঁচি বাঁচি আল্লার দুয়ারর মইধ্যে এরে চইল্যি, ইতারা ফইজ্জন্ত আল্লার দুয়ারে শেষ রাতে বই হাইনতে হাইনতে বুক ভিজাই ফেলার, الهی غرق کہ دریائے گناہم، تومی دانی و خود ہستی گواہم، گناہ بے عدد را بار بستم، ہزار بار توبہ شکستم، حجاب مقصدم عصیان من شد، گناہم موجب حرمان من شد، عاجزیم جرمہا کردہ بسے، نیست مارا غیر تو دیگر کسے، ہمارے گناہ سے بلرزد زمیں، ولیکن توئی ہے غفور الرحیم، تو دریائے رحمت بہا دے خدایا، گناہوں کا کشتی ڈوبا دے خدایا۔ শেষ রাতে বই বই বুক ভিজাই ফেলার দুস্ত আহবাব অল, ন দেইখতে লাইগ্যো যে, বই ন আইজ্জে দুস্ত আহবাব অল। যেত্তে মওতর বিছানাত শুইবে, এত্তে বিয়াগ্গিন বুঝত আইবো, বুঝত আইলে হাম ন অইবো, ওলামারে গাইল দিয়ো যে, কোরআন হাদিসর ওলামারে গাইল দিয়ে, কোরআন হাদিসরে গাইল দিয়ো, মাদ্রাসারে গাইল দিয়ো যে, কোরআন হাদিসরে গাইল দিয়ে, যারা কোরআন হাদিসরে গাইল দিয়ে, আল্লাহ রসুলরে গাইল দিয়ে, এ গাইল দিয়ে হনো দুস্ত আহবাব কোরআন হাদিসর বিধান অলে যে পদদলিত গইজ্জে, কাফের অলর হুকুমে তারার ফরামর্শে যা জীবন যাপন গইজ্জে, ইনুর ফলাফল যেত্তে বিছানাত শুইম, এত্তে আই যাইবো গই চোগর সামনে, এত্তে আইলে হনো হাম ন অইবো। موت جس دن آ گئی ہے، دنیا کی حالت کیا ہوئی، روح تن سے اٹھ گئی ہے، تن کی حالت کیا ہوئی۔ এদিন আফসোস গরিবা, হায় রে, আঁর ব্যাংক ব্যালেন্স হডে, যিনুল্লা বুলি আঁই রসুলর আল্লার হুকুমর বিধানরে সর্বনাশ গইজ্জিলাম, ফরজরে কি গরি তরক গইজ্জিলাম, কাফের অলর কাঁধে কাঁধ মিলাইয়েরে চল্লিলাম, এই জাগা জমিন হডে, এই ভিডা হডে, এই টিঁয়া ফইসা হডে, এই ক্ষমতা হডে, এই সর্দারি মাতবরি হডে, এই মেম্বার চেয়ারম্যান হডে, এমপিগিরি মন্ত্রীগিরি হডে, প্রেসিডেন্টগিরি হডে, বিচারগিরি হডে, এদিন আফসোস ডাক্তার ইঞ্জিনিয়ারগিরি ফ্যাক্টরিগিরি হডে, বিয়াগ্গিন এদিন নিজত্তুন যাইবো গই, এই দুনিয়ায় হনোদিন এক জররা তোঁয়াল্লাই চোগর ফানি ন ফেলাইবো। যিনুল্লা রাইতরে দিন, দিনরে রাইত গইজ্জি। যিনুল্লা রাইতরে দিন গইজ্জি, দিনরে রাইত গইজ্জি। ইন এক ফোঁড়া চোগর ফানি ন ফেলাইবো। এই দুনিয়া বিয়াগ্গিন তোঁয়ার হোলত আছিল, তোঁয়ার রুহ যঅনর ফোঁয়ারে ফোঁয়ারে আরেকজনর হোলত যাইবো গই বেওফা। এই বেওফা সম্বল লইয়েরে হায়াত্তান হাডিজ্জি, ইনরে আসল মনে গইজ্জি যি, আঁরার দুস্ত আহবাব অল জ্ঞান হমি গেইয়ে যে ন না, ফল অই গেইয়ে যে ন না, এতল্লা আল্লার আরেফ অলে হয়, این جهان و جهان فانی بود، غیر یادش جمله نادانی بود। কলবর মইধ্যে দুনিয়ারে ন গলাইয়ো, দুনিয়ারে যদি কলবত গল্লাইয়ো যা, এই দুনিয়া টানিয়েরে তোঁয়ারে ফেরউনর ফোঁয়ারে লই জাহান্নামর মইধ্যে ফেলাইবো। এই দুনিয়া থাকইন্না ন, দুনিয়া রাখইন্না ন, দুনিয়া রাইতো ন ফারে, দুনিয়া থাইতো ন ফারে, দুনিয়া কেউ থাইতো ন ফারে, দুনিয়ারে নিয়ো যাইত ন ফারে। এই দুনিয়া বিয়াগ্গিন ফানা অই যাইবো, كل من عليها فان। যিন লইয়েরে খেলা খেলতে লাইগ্যো, রাইতরে দিন, দিনরে রাইত বানাইতে লাইগ্যো, হাজার হাজার মানুষরে খুন গইত্তে লাইগ্যো। ও দুস্ত আহবাব অল, ইন বিয়াগ্গিন তোঁয়ার চোগর রুহ যতক্ষণ আছে, রুহ যঅনর ফোঁয়ারে ফোঁয়ারে ইন বিয়াগ্গিন তোঁয়ারে ফরিত্যাগ গরিবো, এক জররা চোগর ফানি তোঁয়াল্লাই ন ফেলাইবো, আরেকজনর হোলত যাইবো অইবো। তোঁয়ারে ফল বানাইয়েরে জাহান্নামত ফেলাইবো। این جهان و جهان فانی بود، غیر یادش جمله نادانی بود। এ ফেরউনে দুনিয়া ফাইয়েরে, ইতে বুইজ্জে যে খোদা অই গেইয়ে গই, ইতে হয় যে أنا ربكم الأعلی, আবার মুসার খোদা হন, আঁই না বড় খোদা, নাউজুবিল্লাহ। কোরআনর আয়াত ন না? কিয়র ক্ষমতার উঅর, কিয়র বড় হইয়ে, জাগা জমিনর ক্ষমতার উঅর, ডিগ্রির ক্ষমতার উঅর, টিঁয়া ফইসার, ব্যাংক ব্যালেন্সর ক্ষমতার উঅর, জনসমুদ্রর ক্ষমতার উঅর, ইতে কিয়র উঅর হইয়ে দুস্ত আহবাব অল, ইন বিয়াগ্গিন হইয়ে ইতে খনিজ দ্রব্যর ক্ষমতার উঅর, ইতে ইন দেখিয়েরে, ইতে চোখ আঁধা অই গেইয়ে গই, ইতে আর আল্লারে ন দেখের, সৃষ্টিকর্তা প্রতিপালকরে ন দেখের, ইতার হায়াত হদ্দুর আছে ন আছে ইতে ন জানের, ইতে বুইজ্জে যে ইতার অর্ডারে বিয়াগ্গিন বইবো আর উডিবো, এ হতা বুইজ্জে দুস্ত আহবাব অল, যেত্তে আল্লাহ পাক রব্বুল ইজ্জত ধরি ফেলাইয়ে, এত্তে বুঝত আইস্যে, কিন্তু বুঝত আইলে আর হাম অইয়ে না দুস্ত আহবাব, জাহান্নামত যঅন ফইজ্জে, আল্লাহ ইতারে أنا ربكم الأعلی হইয়ে যে, ইতার লাশরে কিয়ামত ফইজ্জন্ত রাই দিবো, আল্লাহ ওয়াদা গইজ্জে, এই ফইজ্জন্ত মিশরর জাদুঘরর মইধ্যে ইতার লাশ ফইজ্জন্ত রাই দি, ন ফোচে, ন ফোচে। আঁই যঅন হডে যাইর? এক্কানা ভাবি চিন্তা গরি, বড় গরি রাতে ঘুম যাইতাম যাই, এক্কানা বই বই চিন্তা গরি। আঁই আইস্যি, আঁই আইস্যি না আঁরে আল্লায় ফাটাই, হডে ফাটাইয়্যে, ফাটাইয়্যে কিল্লাই, যঅন ফরিবো, হডে যাইয়ুম, কি লই যাইয়ুম, এক্কানা চিন্তা গরি দোস্ত আহবাব অল, হায়াত ইয়ান হল ধ্বংস গরি ন দি, আঁর কলমা ফরিয়েরে জ্ঞানীর লিস্টর মইধ্যে নাম লেখাই, এই কলমারে যেন আঁরা বেদমি ন বানাই, আঁরে যেন জ্ঞানহীন লিস্টর মইধ্যে নাম ন লেখাই, এই কলমারে লই যেন দুনিয়াত্তুন যাইত ফারি, এইল্লা গরিয়েরে হাম গরি। যদি এইল্লা গরি হাম গইত্তাম যাইজ্জ, তইলে সমস্ত সৃষ্টিত্তুন আল্লাহ আর রসুলর মহব্বত বেশি অন ফরিবো। যে যেতিক্কিন হক বিয়াগ্গিন আঁর ফার তলে, আল্লাহ আর রসুলর হতা আঁর মাথার উঅর সর্ব অবস্থাত অন ফরিবো, যদিও ফাঁসির কাষ্ঠ আঁর গলাত লই যায়গি। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জাতর উঅর বেয়াদবি গইজ্জিল, আঁরা তো ন দেখি, ফুন্নি জি মুরব্বি অলত্তে। এই হিন্দুস্তানর মইধ্যে উগ্গো কাফেরে হুজুরর জাতর উঅর হামলা গইজ্জিল, হুজুরর লয় বেয়াদবি গইজ্জিল, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয়। আলিমুদ্দিন উগ্গো 18 বছইজ্জা ফোয়া। এই বেই, হুজুর রসুলুল্লাহ যারা বেয়াদবি গরে, তারা মুরতাদ অয়, মুরতাদর সাজা অইলদে কতল। এই গুরা ফোয়া ইবে যাই, ছুরি এক্কান দি, এলোপাতাড়ি মারি, ইবারে কতল গরি দিয়ে। কতল গরি দি কেস অইয়ে, ব্রিটিশ আমলর ঘটনা। কেস অইয়ে, এহন উকিল মুকিল যত ব্যারিস্টার ম্যাজিস্ট্রেট যেদুগ্গো আছে, দুনো ফক্কর, বিয়াগ্গুনে চার ইবা ফোয়া, ফোয়া মানুষ, আতিকে জজবাতর মইধ্যে হাম গরি, ইবারে বাঁচাই লইলে ভালা অইবো। বিয়াগ্গুনর ফরামর্শ অইলগি, ফোয়া ইবারে বুঝ দের দে, তুই যেত্তে কোর্টত উপস্থিত অবি, জেরা গরা যাইবো, তুই এ হতা আন হোস, আঁই এত্তে খিয়াল গরি ন ফারি, জজবাতর মইধ্যে এরে খিয়াল গরি ন ফারি, আঁর দেমাক ঠিক ন আছিল, আঁই কতল গরি দি। এই হতা আন হোস। ইবা হয় যে অসম্ভব। হয় যে আঁই রাতিয়া দেখিজ্জি, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরে ডাকের, সুবহানাল্লাহ। যেত্তে ফাঁস গিয়ার মইধ্যে গেইয়্যে কাঠগড়াত, ইবা হয় স্বজ্ঞানে, আঁর বুঝে ব্যবস্থা স্বজ্ঞানে আঁই ইতারে কতল গরি দি। ইতারা যা ফাটফারাই বিয়াগ্গিন গেইয়্যে গই। কিয়র কারণে? কারে মহব্বত গইজ্জে যে? আল্লাহ আর রসুলর মহব্বত সমস্ত মহব্বতর ঊর্ধ্বে অইয়্যে যে। বিয়াগ্গিনর মহব্বতত্তুন আল্লাহ আর রসুলর মহব্বত বেশি অইয়্যে যে। সমস্ত জানর মালর বিয়াগ্গিন মহব্বত ছাড়িয়েরে স্বীকার গরের যে, হয় যে আঁই হনদিন হইতে তো, কারণ কি, আঁই যদি আজিয়া ফাঁসির কাষ্ঠত লুটি যাই, আঁরে যদি শহীদ গরের যে, তইলে আঁর সাথে সাথে আল্লাহ রসুলুল্লাহর মুলাকাত অইবো। হালিয়া রাতিয়া দেখি আল্লাহর হাবিবে আঁরে ডাকের, সুবহানাল্লাহ। মুসলমান অইলে হেইল্লা, দুনিয়ার হনো শক্তি মুসলমানরে কাইত গরি ন ফারিবো। আজিয়া আফসোস দোস্ত আহবাব অল, দুনিয়ার চতুর্দিকে সমস্ত মুসলমান অল মাইর খার, বাংলাদেশত যাইবো যাইবো ফান ফান অই গিয়ে, খালি আঁরা হই হা হা, বাংলাদেশত যাইবো আল্লাহ, তারফরে দিয়েরে, ইতারা কি হয়, স্কুল মেস্কুল হয়তো বাংলাদেশর রন্ধ্রে রন্ধ্রে ঢুকি গেইয়্যে, এইল্লা ঠেইল্লা, ইউন মানুষ ন ঢুকি যে ইউন, ইউন বেশি না অনরা বেশি? দেশর মানুষ না র বেশি? স্কুল বেশি না র বেশি? হিন্দু বেশি না মুসলমান বেশি? বৌদ্ধ বেশি না মুসলমান বেশি? খ্রিস্টান বেশি না মুসলমান বেশি? ইহুদি বেশি না মুসলমান বেশি? তহন ডরাই গেল গই। ডরাইস্যি যে হতার লাই, দুনিয়ার মহব্বত যেত্তে দিলত গল্লাইয়্যো, আল্লাহর মহব্বত বাইর গিয়ে, আল্লাহর মহব্বত দিলত্তুন বাইর গিয়ে, রসুলর মহব্বত দিলত্তুন বাইর গিয়ে, দুনিয়ার লাই বুলিয়েরে তোঁয়ার যেত্তে কলব মইধ্যে দুনিয়ার মহব্বত আই গিয়ে গই, কলব ইয়ান ডরাইন্না বনি গিয়ে গই, তোঁয়ার জানর মহব্বত বাড়ি গিয়ে গই, তোঁয়ার মালর মহব্বত বাড়ি গিয়ে গই, তোঁয়ার ক্ষমতার মহব্বত বাড়ি গিয়ে গই, আল্লাহ আর রসুলর মহব্বত গিয়ে গই। যেত্তে বিয়াগ্গিনর মহব্বত বাইর গরি দিবে, তোঁয়ার মইধ্যে আল্লাহর ডর আই যাইবো গই। যার দিলর মইধ্যে আল্লাহর ডর আই যার, আল্লাহরে ডরাই, ইতেরে কেউ নরম গরি ন ফারে, ইতে একজন অইলে 100-র মোকাবেলা মইধ্যে থিয়াইত ফারে। ইতে একজন অইলে 100-র মোকাবেলা থিয়াইত ফারে। হামাস হজন? ইসরায়েলি ফৌজ হজন? ইতারা তো ডরিয়েরে লড়াই গরের, ইতারার দিলর মইধ্যে কি আছে যে? ইতারার তো হনো সম্পদ নাই, অত্যাধুনিক অস্ত্র নাই, কিয়র বলর উঅর নাচের যে ইতারা? ইতারা এন উগ্গো বাদশার বলর উঅর নাচের যে, যিবা সমস্ত বাদশা অলর বাদশা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আফগানিস্তানর মইধ্যে বিশ্বর সেরা 52 রাষ্ট্র একসাথে মিলিয়েরে, পরাশক্তি মিলিয়েরে, 52 পরাশক্তি মিলিয়ে এক ফোঁয়ারে হামলা গইজ্জে, 20 বছর ফইয্যন্ত ধরি রাইক্যে, মাইর খাইতে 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 তারা দোস্ত আহবাব অলে হতা বুঝিত ফাইজ্জে যে, এডে আঁরা পরাশক্তির হাম নাই, এডে এন উগ্গো পরাশক্তি আছে, যিবার মোকাবেলা গরন সম্ভব ন, তারা বেইজ্জত অইয়েরে বাইর অন ফইজ্জে। ইতারাত্তে আছিল কি? ফাডা স্যান্ডেল ফিঁদি দুঁইজ্জে, খালি ঠেঙে দুঁইজ্জে, ফাডা হঅর কিচ্ছু নাই, উগ্গো ফঅরি শুধু, দেশর বানাইন্যে মরা ধরা অস্ত্র হতিন, হিন দিয়েরে পরাশক্তি বিশ্বর 52 রাষ্ট্ররে এক ফোঁয়ারে 20 বছর ভিতর বাইর গরি দিয়ে, কি শক্তি বাইর গইজ্জে যে? ইতারার দিলর মইধ্যে সমস্ত মায়া, দুনিয়ার সমস্ত মায়া বাইর গরি দি, এক মায়ারে, এক মহব্বতরে, এক ডররে দিলত গল্লাই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু মাই। আল্লাহ রসুলর মহব্বত দিলত আনো, আল্লাহ রসুলর মহব্বত যদি দিলত আইস্যি যায়, সমস্ত মহব্বত যদি হমি গেই যায়, অনর কলবত তেজি এনে এনে বুঝে, অনর সামনে হনো যত ফরাশক্তি অক, হতা হইতে দোস্ত আহবাব ডরাইবো, হতা হইতে ডরাইবো। কি রম এসকুন মেসকুন, কি হইতান লাইগ্গো নি? কি হইতান লাইগ্গো নি? কি ইন্ডিয়া ফিন্ডিয়া? ইন বেগ্গিন দিলত্তুন বাইর গরি এক আল্লাহরে ডরাইন্য, যে আল্লাহরে ডরাইন্য, هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس و هر که دید। আল্লাহ ওয়ালা হয় যে আল্লাহরে ডরাইন্য বইন্যি, জিন ইনসান সমস্ত সৃষ্টি তারে ডরাইন্য বনিবো। জিন ইনসান সমস্ত সৃষ্টি তারে ডরাইন্য বনিবো। এতল্লা আল্লাহ বারবার হয় যে, يا أيها الذين آمنوا اتقوا الله। ও আল্লাহর আঁর বান্দা বন্দি অল, আঁরে ডরাইন্য বনো, আঁরে স্মরণ গইন্য বনো, হাঁইট্টে বইস্তে, আঁই ফরাশক্তির সৃষ্টিকর্তা, প্রতিপালক, আঁই মালিক, সমস্ত ফরাশক্তির মালিক আঁই, আঁই সর্বোচ্চ ফরাশক্তি। إن الله على كل شيء قدير। আল্লাহ সর্বশক্তিমান, আর কিয় নাই। ইয়ান দিলর মইধ্যে গল্ল, তুঁই যেন্দি যাইবা যঅ, তোঁয়ার রাস্তা সাফ অই যাইবো, কিয় তোঁয়ার রাস্তা ধরি রাই ন ফারিবো। তুঁই সব সময় আঁরে স্মরণ গইন্য বনো, আঁর জিকির গইন্য বনো, আঁরে ইয়াদ গরি গরি তুঁই চলইন্য গনো। আঁই হইল্যে আঁই আল্লাহ, হইল্যে ফরাশক্তি, وهو معكم أين ما كنتم। সমস্ত সৃষ্টির লয়, তোঁয়ারা বেগ্গুনর লয়, যেড়ে তাইবা তো সর্ব অবস্থায় আঁই আল্লাহ আছি, হনো ফরাশক্তি এইল্যা নাই, সর্ব অবস্থায় তোঁয়ার লয় তাইত ফারিবো, একমাত্র ফরাশক্তি যিবা আল্লাহ, ইবা বেগ্গুনর লয় সব সময় তাইত ফারে, যিবা যার ফোঁয়ারে তাইবো, ইবার আর হনো ডর আর ভয়র হনো কি আছে না দোস্ত আহবাব? যিউন সমস্ত বাদশা, বাদশা যিবা, বেগ্গুনর সৃষ্টিকর্তা প্রতিপালক যিবা, ইবা যে তার ফোঁয়ারে তাইবো, আর দুনিয়ার ডর আর ভয় হডে? ইবাত্তে আর দুনিয়ার ডর ভয় লাইবো না ও। বেগ্গুনে হঅ, গিবত শেকায়েত ছাড়ো, মুসলমান হজ্জিয়া ফাসাদ ছাড়ো, একজনে একজনর বেইজ্জত গরনি ছাড়ো, একজনে একজনর তহমত লাগানি, মিথ্যা অপবাদ লাগানি ছাড়ো, একজন একজন সহযোগী অই যাওগই, জবানরে কন্ট্রোল গরো, নিজর আমলর মইধ্যে দুরুস্তি গরো, নিজর ঘরর মইধ্যে শরীয়তর ঘর বানাই দিয়ো। যদি এইল্যা গরি বানাইয়েরে চইল্যো যঅ, নমাজ ফরি যেত্তে তুঁই আল্লাহর হাছে হাত তুলি দিবা, সারা দুনিয়া তোঁয়ার ফঅর নিচে আই যন গই ফরিবো। তুঁই যেত্তে হাত তুলিবা, সারা দুনিয়ার সমস্ত দুশমন অল হাঁফন ফরিবো। দোয়া, الدعاء سلاح المؤمن। দোয়া অইলদে মুসলমানর হাতিয়ার। নমাজ অইলদে মুসলমানর হাতিয়ার, উজু অইলদে মুসলমানর হাতিয়ার। এই তিন্নান জিনিস নিজরে এসলা গরি, কলবত্তুন বেগ্গিন বাইর গরি, এই তিন্নান জিনিস মজবুত দেইবা যে অনর দোয়া দুনিয়ারে হাঁফাই ফেলাইবো। অনর আল্লাহু আকবরে কায়সর কিসরার গুম্বজ ভাঙ্গি ফরিবো, ফসাদ ভাঙ্গি ফরিবো। অনে সইদাত গেইয়ুন সারা দুনিয়া অনর ফাঁর তলায় আইয়ুন ফরিবো। কি হন অনে? আজিয়া আঁরা বুজদিল কিল্লই, মুসলমান মুসলমান মারামারি গরি ইমানর মইধ্যে রসুলর তরিকারে ধ্বংস গরি, জবে গরি দি, গিবত শেকায়েত গরি রসুলর তরিকারে ধ্বংস গরি দি, বেপরদগির মাধ্যমে রসুলর তরিকারে ধ্বংস গরি দি, নাচ গান বাদ্য বাজনা ঢোল ঢোকর মাধ্যমে রসুলর তরিকারে ধ্বংস গরি দি, মিছা হতার মাধ্যমে রসুলর তরিকারে ধ্বংস গরি দি, হিরোইন দোস্ত আহবাব শরাব দি মুসলমান রসুলর তরিকারে ধ্বংস গরি দি, নমাজ ছাড়ি রসুলর তরিকারে ধ্বংস গরি দি, সহশিক্ষা দি রসুলর তরিকারে ধ্বংস গরি দি, ও দোস্ত আহবাব মুসলমান মুসলমান মারামারি গরি বেইজ্জত একে অফররে খুন গরি রসুলর তরিকারে ধ্বংস গরি দি, যেন্দি যার এন্দি রসুলর তরিকারে ফদ্দলিত আর খুন গইত্তে আছি। এই অবস্থার মইধ্যে দোস্ত আহবাব, আঁরা যদি হই যে আঁরা ন ডরার কা, ইয়ান কি দোস্ত আহবাব, ইয়ান কি এ হতার হনো দাম তাইবো না দোস্ত আহবাব, ওইতারা আঁরা ন ডরার কা, তুঁই তো রসুলর তরিকা ধ্বংস গরি দিয়ো, দুনিয়ার মহব্বতে তুঁই বেগ্গিনরে, দুনিয়ারে কলবত গল্লাই দুনিয়ার মহব্বতে, কাফের অলর যত হাম আছে বেগ্গিন তুঁই ধরি লইয়ো, তোঁয়ার দিলর মইধ্যে আল্লাহ নাই, তোঁয়ারে কেনে মাইনষে ডরাইবো? যিবারে ডরাইবো, যিবার হারণে তোঁয়ারে ডরাইবো, ইবারে তো কলবত গল্লাই ন ফারো। এতল্লা আল্লাহ হয় যে, يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا। আঁর কদ দেওয়া কলবর মইধ্যে আর কিছু ন রাইক্কো, আঁর স্মরণ রাখো, لا إله إلا الله, لا إله إلا الله। হাঁইট্টে বইস্তে যেত্তে হাতর ঠেঙ্গর হাম থাকে, জবানর হাম ন থাকে, আল্লাহ, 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 আল্লাহ। এন ভাবে আল্লাহ, আল্লাহ জিকির গরো। আল্লাহ হইতে অন্তরে হইবে যে আল্লাহর সামনে উপস্থিত, আল্লাহ আঁরে দেখের, আল্লাহর সাথে আছে, الله حاضري، الله ناظري، الله معي, আল্লাহ সামনে উপস্থিত আছে, আল্লাহ আঁরে দেখের, আল্লাহ সাথে আছে। ইয়ান অন্তরর মইধ্যে জপতে থাকো, জবানে হইতে থাকো, আল্লাহ, আল্লাহ, আল্লাহ। জমিনদি হাঁডিজ্যে আল্লাহ, জমিনর মালিক আল্লাহ, রাস্তাত হাঁডিজ্যে রাস্তার মালিক আল্লাহ, ঘরত ঘর লইজ্যে ঘরর মালিক আল্লাহ। আল্লাহ জবানত রাখো, অন্তরর মইধ্যে ইন বিয়াগ্গিন রাখো। আঁর শরীরে হাত লারেদ্দে হাতর মালিক আল্লাহ, আঁর চোগে দেখেদ্দে চোগ দেখাদ্দে আল্লাহ, চোগ দিয়েদ্দে আল্লাহ, আঁর হানে ফুনেদ্দে হানর মালিক আল্লাহ। এইল্লা এইল্লা সৃষ্টি বিয়াগ্গিন স্মরণ গরি গরি, আঁই মালিকরে স্মরণ গরি গরি, সর্ব অবস্থায় তোঁয়ারা ফোঁয়ারে আছি ইয়ান স্মরণ গরি গরি, এগ্গুয়া সেকেন্ড উগ্গুয়া কদম তুঁই ন ফেলাইয়ো, যিবার মইধ্যে আঁর স্মরণত্তুন তোঁয়ার কলব গাফেল থাকে। আল্লাহ, আল্লাহ, আল্লাহ। এইল্লা গরি বেশি বেশি আঁর স্মরণ গরো। যদি আঁরে এইল্লা স্মরণ গরইন্না বনো, সারা দুনিয়া তোঁয়ারা ডরাইন্না বনিবো। هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس و هر که دید. ও দোস্ত আহবাব অল, ডাক দেদ্দে আল্লাহ, আল্লাহ, মসইদত যাইন্না হডে যাই চাইর, আল্লাহ আঁর ফোঁয়ারে আছে দেখের। আল্লাহরে দেখায় দেখায়, আল্লাহর জমিনর উদ্দি, আল্লাহর দেওয়া হান্দির আজান ফুনি, আঁই কেনে বারে যাইয়ুম, মসইদত নমাজ ছাড়ি বারে যাইয়ুম, আঁই কেনে মসইদত ন যাই বারে বাজারত যাইয়ুম, আঁই কেনে ঘরর বেফরদা রাইক্কুম, এইল্লা গরি গরি আল্লাহরে স্মরণ গরো, যাতে সর্ব অবস্থায় আল্লাহর স্মরণর মইধ্যে ইয়াদর মইধ্যে থাকো, এইল্লা স্মরণ গরইন্না বন্দার কলবর মইধ্যে আল্লাহর ডর পয়দা অয়, এই বন্দারে সারা দুনিয়া ডরায়, যদিও নিরস্ত্র অয়। কিন্তু শক্তি অনুযায়ী যেদ্দুর থাইবো, তার 100 গুণ, কোটি গুণ বেশি থাইলেও, ইতে অনর সামনে আইস্যে ডরাইবো, ডরাইবো। এই ফিলিস্তিনি মুসলমান ফাত্তর দিয়েরে, এদিন হন্নু দেখাইল ফাত্তর দিয়ে। উইতারাত্তু হইলে ভারী ভারী অস্ত্র। এই ফাত্তর মারের, ওই ফাত্তর কাকে অস্ত্র লই, ফায়ার উগ্গা দি, ফিচ্ছে দুঁরে ছুঁড়ি দিয়ে। আচ্ছা, ইতারত্তু অস্ত্র, ইতারত্তু ফাত্তর। ইতার ফাত্তরর এত শক্তি কেন অইল? ওই তো অস্ত্র লই দুঁরে দাঁড়াজ্জে। এই শক্তি এন হনে দিল, ডরিয়ে হনে দিল? হনে দিয়ে? তো বাংলাদেশ, আঁরা যদি বাংলাদেশ রক্ষা গইত্তাম চাই, রোডঘাটর মাধ্যমে ন ফাইজ্জুম, অস্ত্র বলে ন ফাইজ্জুম, আঁরা জনবলে ন ফাইজ্জুম, ধন দৌলতর বলে ন ফাইজ্জুম, ইন থাকনর ফরদিও, আঁরা হাই হাই গরিজ্জি কিল্লা, আঁরার দিলর মইধ্যে তারার ডর ঘর লই গিয়ে গই। যেত্তে দুনিয়ার মহব্বত আইস্যে, কাফেরর ডর আঁরার দিলর মইধ্যে আই গিয়ে গই। যদি কলবর মইধ্যে আল্লাহর ডর থাইকতো, আল্লাহরে স্মরণ গরইন্না অইতাম, বিয়াগ্গিন মহব্বত দিলত্তুন বাইর গরি আল্লাহরে মহব্বত গরইন্না অইতাম, রসুলরে মহব্বত গরইন্না অইতাম, এতে ইতারা হনোদিন আঁরারে হিম্মত ন গইত্তো। ইতারা বুঝের যে ইতারা ব্যবসা ধরি এলিলে ইতারা কমজোর অই যাইবো গই, ইতারা ইন্দি এইল্লা গরি এলিলে কমজোর অই যাইবো গই। ইতারা তো গু হাইয়ে, ইন তো ফানা অইন্যা জিনিস, ফানা অইন্যা জিনিস দুনিয়ার শক্তি অইত ফারে না। ফানা অইন্যা জিনিস মুসলমানর শক্তি অইত ফারে না। যিবা ফানা অইন্যা ন, ইবা না শক্তি। ফানা অইতো ন যে আল্লাহ আগেও আছিল, এখনো আছে, সামনেও থাইবো, এইল্লা আর কেউ নাই। এই আল্লাহ যেত্তে আঁর ফোঁয়ারে আই গিয়ে গই, ইন বিয়াগ্গিনর মালিক যেত্তে আঁর ফোঁয়ার অই গিয়ে গই, আঁই যেত্তে ইবার অই গিয়ে গই, দোস্ত আহবাব, সমস্ত সৃষ্টি ইবারে ডরাইবো। সমস্ত সৃষ্টি ইবার হতা মানিবো, ইবার হাছে সিলিন্ডার গরম গরিবো, আফসোস হনোদিন ন গরিবো। কাফের অলে চোখ তুলিয়েরে চাইতে তারাত্তু ডর লাইবো। হতা বুঝাইছি না? তারা এক্কান শুধরিবেল্লা রাজি আছি নি ইনশাআল্লাহ? আল্লাহ অলর সোহবতত যাইয়ুম তো ইনশাআল্লাহ। নিজরে বানাই লই, সমাজরে গঠন গরি, ঝগড়া বিবাদ ছাড়ি, খুন খারাবা ছাড়ি, হজ্জিয়া ফসাদ ছাড়ি, মুসলমান মুসলমান বেইজ্জত গরন ছাড়ি, পূর্ণ রসুলর তরিকায় চলিয়া যদি হেইল্লা আসি যঅ, কিয়র রহম স্কুল মেস্কুল। ইন তো বাতাস, বাতাস। উগ্গা ফুঁ দিলেও জ্বলি যাইবো গই, নষ্ট অই যাইবো গই। কিন্তু আঁরাত্তু গঠন অন ফরিবো যে। আঁরাত্তু গঠন অন ফরিবো যে। আঁরা চুলোঘর অইতে সংসদ ফইয্যন্ত বিয়াগ্গুন আল্লাহ আর রসুল মানইন্যা অন ফরিবো, বিয়াগ্গুন মুসলমান। আল্লাহ আর রসুল মানইন্যা অন ফরিবো, আল্লাহ আর রসুল মহব্বত, বিয়াগ্গুনত্তুন বেশি মহব্বত গরইন্যা অন ফরিবো। দেইবান যে এত্তে হনকিয়া কিছু গরি ন ফারিবো ইনশাআল্লাহ। হনকিয়া কিছু গরি ন ফারিবো। আঁরা গঠন গরি, খালি আফসোস গইল্লে অইতো নু, লেখালেখি গইল্লে অইতো নু, বিয়াগ্গুনে ফরিবর্তন গরি, শরীয়তে যা হতা হোয়া গেইয়ে, যা হতা সামনে হোয়া যাইবো, ইনর উঅর নিজরে গঠন গরিবার চেষ্টা গরি। আল্লাহর কসম খাই হইর, বেপরদগি ছাড়ন, ন ছাড়লি মাইর খাইবেন। হ্যাঁ, মিছা হতা ছাড়ন, ন ছাড়লি মাইর খাইবেন। মুসলমান মুসলমান জুলুম গরনি, হষ্ট দিয়নি, একে অফরর বিরুদ্ধে তুহমত লাগনি, গিবত শেকায়েত গরনি, মিথ্যা অফবাদ লাগনি, ইন ছাড়ন, ন ছাড়লি মাইর খাইবেন। সুদ ঘুষ ছাড়ন, ন ছাড়লি মাইর খাইবেন। হ্যাঁ, জেনা ব্যভিচার ছাড়ন, ন ছাড়লি মাইর খাইবেন। আঁরার সমাজর মইধ্যে যিন চলের, আঁরা মুসলমান মুসলমান ফাটাফাটি যিন গরি, ইন ছাড়ন। মুসলমান বিয়াগ্গুন এক কলমার ঝান্ডার তলে আইয়ো, এক কোরআনর ঝান্ডার তলে আইয়ো, এক হাদিসর ঝান্ডার তলে আইয়ো, এক পয়গম্বরর উম্মত বনি যঅ, এক খোদার বন্দা বনি যঅ। যদি ন বনো যঅ দোস্ত আহবাব, হনো শক্তি তোঁয়ার আঁরার অনরা রক্ষা গরি ন ফারিবা, মাইর খাইবো। যিয়ান আহা গইত্তান লাইগ্গুন, আহা ইয়ান অইবো। আর যদি বাস্তব আঁরা ফরিবর্তন অই গেইয়ি যে, তওবা গইজ্জি যে, সাথে সাথে আল্লাহ পাক এই সমস্ত বলা আঁরাত্তুন তুলি লই যাইবো, সমস্ত দুশমন অলর কলবত আল্লাহ এন রোব ঢালি দিবো যে তারা আঁরার উদ্দো চোখ রাঙ্গাই চাই থাইকতো ন। ইন বাস্তবতা, মিছা হতা ন। ইন অইলদে বাস্তবতা। আল্লাহ অনরা আঁরারে তৌফিক দিয়ক। রাজি আছি নি ইনশাআল্লাহ? আঁরা শরীয়ত মোতাবেক চইল্লুম তো ইনশাআল্লাহ? আলেম ওলামার কদর গইজ্জুম তো, মাদ্রাসার কদর গইজ্জুম তো? বিয়াগুনে মিলি শরীয়তর ভিতরে আই, বেপরদাগিরি ছাড়ি। আর ন তইলে বাঁচনর হনো রাস্তা নাই। এরত্তুন বাঁচিবার লাই তওবায়ে নসুহার দরকার। জুন্নুনি মিসরি রহমতুল্লাহ আলাইহি, মিসর উগ্গা বড় আল্লাহর ওলি, বউত বড় বুজুর্গ, বউত বড় আলেম। মিসরর মইধ্যে রাড আইস্যে, রাড মানি ঝড় বন্ধ অই গেইয়ে। ঝড় বন্ধ অই প্রায় এইল্যা অর্ধ বছর গেইয়ে গই, এডে আর কি ন অর, চাষবাস ন অর, খেত কিরিষ্টি গাছপালা মরি যার গই, মানুষ মরি যার গই, অনাহার অর্ধাহারে জীবন যাপন গরের। এহন জুন্নুনি মিসরির হাঁছে মানুষ যায়, হুজুর এক্কা দোয়া গরন, দেশটা ধ্বংস অই, ঝড় তো ন আইয়ের, বেগ্গিন ধ্বংস, ফোর খানা খন্দক ফুয়াই যার গই। হ্যাঁ, পশু পাখি মারা যার, মানুষজন মারা যার। এক সময় গমিদি বাদশা মন্ত্রী পরিষদ লই ফোঁইচ্ছে আয়। আইয়েরে হঅ, হুজুর, দোয়া গরন, যদি ঝড় ন আইয়ে, রাষ্ট্রীয় কোষাগারর মইধ্যে অল্প কিছু আছে রিলিফ। ইন যদি দুই অক্তর মইধ্যে এক অক্ত এক অক্ত দিয়ন যাইবো, যদি হেইল্যা দিজ্জে, ইন শেষ অই গেলে আর রাষ্ট্রীয় কোষাগার খালি। এহন মিসরর জমিন বাঁজো অই যাইবো, মেডি ছাড়া আর কিছু থাইকতো ন। যেদিন একবার বাদশা পরিষদ লই ফোঁইচ্ছে আয়, এদিন রাতিয়ে হুজুর গইজ্জে কি মিসর জমিন ছাড়ি এরি গেইয়ে গই। তার পার্শ্ববর্তী আরেকখান রাষ্ট্রত গেইয়ে গই। যাই আল্লাহর হাঁছে দিয়ে কাঁদা, ও খোদা, সবচাইতে গুনাগার যিবা, যিবা সবচাইতে বড় আলেম, বড় বুজুর্গ আছিল, ইবা মিসর জমিন ছাড়ি যার, যাইয়েরে হঅদ্দে, ও খোদা, সবচাইতে যে গুনাগার আছিল, যার কারণে অনর রহমতর বরসাত বন্ধ গরি দি মিসরর জমিন বাঁজো অই যার গই। এই গুনাগার মিসরর জমিন ছাড়ি দি তার পার্শ্ববর্তী রাষ্ট্র চলি আইস্যে, মিসরর জমিন ছাড়ি দি। আঁই তওবা গরি, ইনশাআল্লাহ আর গুনা গইত্তাম ন। ওয়াদা গইল্লাম, আল্লাহ তওবা গরি, গুনাহ মাফ গরি দিয়ো, রহমতর বৃষ্টি নাজেল গরি দিয়ো। ইয়ান হঅনর দের। নিজরে যেত্তে সবচাইতে নিচে লামাই ফেলাইয়ে, একজন প্রিয় বন্দা যেত্তে নিজরে গুনাগার ভাবি, গুনা স্বীকার গরি, রাষ্ট্র ছাড়ি দিয়ে, জমিন ছাড়ি দিয়ে, আল্লাহর রহমত জোশত আই গিয়ে। এন ভাবে বৃষ্টি দিয়ে যে পুরা মিসর জমিন আল্লাহ সয়রাব গরি দিয়ে। বিয়াগুন ফজর মুবারকবাদ দিতো গিয়ে, দে হুজুর নাই। হতান বুইজ্জন না? তো আঁরাও যদি হেইল্যা গরি তওবা গরি যাই, জমিন ছাড়ন ফইত্তো ন। আঁরার ঘরর মইধ্যে, মসজিদর মইধ্যে, আঁরা সইদাত যদি ফজ্জি যাই, যা গইজ্জি ভুল, ও খোদা আর গইত্তাম ন আজিয়তি। আজিয়তি আর গইত্তাম ন, কবিরা গুনা গইত্তাম ন, সগিরা গুনা গইত্তাম ন। ওয়াদা গরির, ওয়াদা গরির। মুসলমান মুসলমান কাটাকাটি মারামারি আর গইত্তাম ন। নাচ গান বাদ্য, জেনা বেভিচার বেপরদাগি আর গইত্তাম ন। মিছা হতা হইতাম ন, ধুকা দিতাম ন, জুলুম গইত্তাম ন, হক নষ্ট গইত্তাম ন, হারাম আয় রোজগার গইত্তাম ন, হারাম খাইতাম ন। ওয়াদা গরন বিয়াগুনে। যে হারাম আয় রোজগার গরে, হারাম খায়, তার দোয়া কবুল নাই, এবাদত কবুল নাই, গুনা মাফ নাই। শবে বরাতত নাই, শবে কদরত নাই। এই অবস্থাত মারা গেলে ইতার আজীবন জাহান্নাম। হনো রাস্তা নাই ইতার। মুক্তির হনো রাস্তা নাই ইতার। তারা খুশি খুশি গরি। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর নাতি কি হাসান রাদিয়াল্লাহু তাআলা না হুসাইন রাদিয়াল্লাহু তাআলা, পুরা স্মরণ গিয়ে গই। গুরু হাতত ধরি ধরি আইয়ের। রোডর মইধ্যে এরা গিয়া ফাইয়ে উগ্গা খাজুর বিচি। গুরা ফোয়ারা নতুন, ইয়ান গালত দিয়া লই, ইয়ান গালত দিয়া লই। খাজুর বিচি ইবা হুজুরর নাতি তুলি গালত দিয়া লই। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅর, খাকতু, খাকতু, ফেলাই দিয়ো, ফেলাই দিয়ো, ন ফেলার। এলা গলা টিপা শুরু দিয়ে। কেন দয়ালু পয়গম্বর সন, যিবা এত দয়ালু, পশু পাখির পর্যন্ত দয়ালু। এই পয়গম্বরে নিজর নাতি উগ্গা নাবালেগ ছোড শিশু, এই বিচি বেল্লাই শুধু গলা চিবের। হঅর যে হুজুরর নাতি সিনাত যে নাকর ফিন এক ফোঁয়ারা ফরের। চোগুর ফানিয়ত যে নাকর ফিন এক ফোঁয়ারা ফরের। হুজুর ন ছাড়ে। গলা টিপের। হঅর যে খাকতু, খাকতু, বমি গরি বাইর গরি দিছে। বিচি যেত্তে দেইক্কে, হঅর যে আলহামদুলিল্লাহ। হঅর যে আঁর নাতিরে সন্দেহযুক্ত হারামত্তুন আল্লায় বাঁচাইলি। হঅর যে বিচি ইবা কি অর হালাল রিজিক অইত্তারে, অথবা হারাম রিজিক অইত্তারে, আঁই হইত্তারি না হঅর যে। উগ্গা নাবালেগ ফোয়াত্তুন হারাম না হালাল ইয়ে ন জানে যে, হুজুর চিবি বাইর গরি ফেলার। হে পয়গম্বর উম্মত না, হাতে ঠেঙ্গে হারাম খাইজ্জে, সুদ খাইজ্জে আর ঘুষ খাইজ্জে। মিছা হতা হই আয় রোজগার গইজ্জে, মিছা কসম খাই আয় রোজগার গইজ্জে। ভেজাল গরি আয় রোজগার গইজ্জে, দুই নম্বর এক নম্বর হই আয় রোজগার গইজ্জে। মাফত হম দিয়ে আয় রোজগার গইজ্জে। এই পয়গম্বর উম্মত, আবার মহব্বতর দাবি, আবার কলমা ফড়ি যাইবার দাবি। আফসোস। আঁরা চিন্তা গরি, বিছানাত বই চিন্তা গরি, আঁরার অবস্থা কি অইবো? হারামত্তুন বাঁচাইবার লাই হুজুরে বিসি বেতে কি হঅর যে, আলহামদুলিল্লাহ, সন্দেহযুক্ত হারামত্তুন আঁর নাতিরে বাঁচাইলি। মা বাফে যে হারাম এনে বস্তা ভরি ভরি আনি ফোয়া সোয়ারে যিয়ান মনে হয় কিনি দির, এনে ঘর তাই খুশি গরির, এনে ঘর বাঁধিয়েরে হারাম ফইসা দিয়েরে ফোয়া সোয়ারে লই ঘর লইর, এনে বিয়স্ত এনে মা বাফর বাড়ি এতে নানার বাড়ি অই যা না ওয়া। ডর না গল্লে তাম গুই, এনে মুলিয়রে খানা দুয়া খাবাই, আঁর হারাম বিয়াগিন মাফ গরাই দিবো। বিয়াগিন মাফ অই যাইবো গই হারাম। আঁই এনে বিয়স্ত যাইয়ুম গই, খতম দুয়া ফরাই দিলে আঁর গুনা মাফ অই যাইবো গই। তাইলে দোস্ত আহবাব, বিফদ আইয়ের কা? আল্লাহ হয়, ظهر الفساد في البر والبحر بما كسبت أيدي الناس। জমিনত সাগরত যেতিক্কিন বিফদ বালা মুসিবত আইয়ের, বেগ্গিন আঁরার হাতর কামাই। আঁরা ফাটাইল গোলামি গরিবার লাই, এবাদত গরিবার লাই। আঁরা গোলামি ছাড়ি কাফেরর গোলাম বন্নি, ইতার হতা ফুনির। ইহুদি অলর হতা ফুনির, খ্রিস্টানর হতা ফুনির, হিন্দুর হতা ফুনির, বৌদ্ধর হতা ফুনির, নাস্তিকর হতা ফুনির, কিন্তু আল্লাহ রসুলর হতা ন ফুনির। গোলাম বনি গেইয়ে তেরার, বানাইয়ে যে গোলাম আল্লাহর। এতল্লা দোস্ত আহবাব, এক্কানা সতর্ক অই। আল্লাহর ওয়াস্তে মাফ চাইর, ফাঁত ধরি মাফ চাইর। এক্কানা বুঝিবার চেষ্টা গরি, নিজরে বানাইবার চেষ্টা গরি, মওতর বিছানাত যঅন ফরিবো, হন অক্ত যঅন ফরে, ইয়ানও হইত ন ফারি। কি আজিয়া যঅন ফরে না 1 সেকেন্ড ফরে না 1 মিনিট ফরে না 1 সপ্তাহ ফরে, হনিকিয়া হইত ন, বড় হইত ন ফারে, ছোড হইত ন ফারে। এইল্লা এক্কান অনিশ্চিত হায়াত লইয়েরে, কিয়ুরু আঁরা এইল্লা গরি এরে আল্লাহর নাফরমানি গরি। এরত্তুন আঁরা তওবা গরি, ওয়াজ নসিহত এতাল্লাই, ওয়াজ নসিহত এতাল্লাই, ফুনি হান সুক গরিবা, গলা বউত সুন্দর, বউত যুক্তি দি হতা হয়। ইংরেজি হতা হয়, বাংলা হতা হয়, আরবি হতা হয়, ইয়ানল্লাই ওয়াজ নসিহত ন। ওয়াজ নসিহত গরন্যার হেদায়েত, ফুনন্যার হেদায়েতল্লাই। গরন্যার হেদায়েত, ফুনন্যার হেদায়েতল্লাই। এন্তেজাম গরন্যার হেদায়েতল্লাই। আল্লাহর সমস্ত জিন ইনসানর হেদায়েতল্লাই ওয়াজ নসিহত। ওয়াজ নসিহত হান সুকল্লাই ন। হান সুকল্লাই ন। হান সুকর ওয়াজ গইত্তে গইত্তে মুসলমান মারামারিত বাজি গিয়ে গই। উগ্গা উগ্গা দুশমন অই গিয়ে। যে মুসলমানর ঐতিহ্য এইল্লা আছিল যে শত শত বছর কবিলায় কবিলায়, গুষ্টি গুষ্টি যুদ্ধ গরি আইস্যে যে শুধু কলমার কারণে মুসলমান এন অই গিয়ে যে এই যুদ্ধবাজি বিয়াগুন নিজে ন খাই ফররে খাবইন্যা অই গেইল গই। আজি আঁরা নিজে খাইন্যা অই, ফররে ভুকা রাখইন্যা অই। আঁরার লয় তারার লয় ফরক কি? সাহাবার লয়। শত শত বছর ইতারা কবিলায় কবিলায় গুষ্টি গুষ্টি যুদ্ধ চইল্যে। মরি যাবার সময় বাফে ফোয়া সঅরে ওসিয়ত গরি যার। ইতার লয় যুদ্ধ ন ছাড়িবি, ইতার বদলা লবি, ইতার লয় আঁর দাদার ফইল দাদার লয় এইল্লা আছিল, ইতারা আঁরারে হই গিয়ে, আঁরা তারারে হই যে। এইল্লা গরি যুদ্ধ জারি রাখি, একজন একজন খুন গইত্তো। কলমা ইবা ফরানোর ফোঁয়ারে ফোঁয়ারে, এ সাহাবায়ে কেরাম হইল্যে, নিজে উয়াস থাকি আরেকজনর হামর মধ্যে তারা কি গইজ্জে, খুশি বোধ গইজ্জে। নিজর সম্পদ আরেকজনরে দিয়েরে ইবার বিপদত্তুন বাঁচাইবার লাই তৈয়ার অই গিয়ে গই। আজি এইল্লা ইমানদার অলর চরিত্র, এইল্লা ইমানদার অলর জীবনী আঁরাত্তুন গিয়ে গই। এতল্লা আল্লাহ হঅর দে মুমিনর মতো মুমিন অইতে চাইলে, মুহাব্বত গরনর মতো মুহাব্বত গইত্তে অইন্যা চাইলে, آمنوا كما آمن الناس। সাহাবায়ে কেরাম যেইল্লা ইমান আইন্যে, এইল্লা গরি তোঁয়ারা ইমান আনো। তই তোঁয়ারা পরিপূর্ণ মুমিন, তই তোঁয়ারা পরিপূর্ণ মুহাব্বতকারী, তই তোঁয়ারা আল্লাহ রসুলর, আল্লাহর বন্দা রসুলর উম্মত বনি দুনিয়াত্তুন যাইত ফারিবা। আল্লাহ কোরআনর মধ্যে এতল্লা হঅর দে, آمنوا كما آمن الناس। মুনাফেকর মতো ন অইয়ো। দিলত এক্কান, মুখত এক্কান, এইল্লা ন অইয়ো। আল্লাহ অনরা আঁরা বিয়াগ্গুনরে তৌফিক দিয়ক। আজান দের, মুখতাসর 2 মিনিট দোয়া গরি। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, হদুন দোষী অপরাধী, মাথার তালু অইতে ফঅর তালু ফইজ্জন্ত গুনায় ডুবা, গুনার গাট্টি লইয়েরে অনর দুয়ারত আইস্যি, অনর ধাক্কায় ফেলাই নঅ দিয়ো, তওবা গরির। ইনশাআল্লাহ আর হনোদিন কবিরা সগিরা গুনাহ গইত্তাম নঅ। আল্লাহ ওয়াদা গইল্লাম, তওবা গইল্লাম, অনরে সাক্ষী গরি দিলর অন্তরস্থলত্তুন, আঁরার তওবার ওয়াদারে কবুল গরি আঁরার গুনাহ মাফ গরি দিয়ো। আঁরারে মউত ফইজ্জন্ত তওবার তাইবার তৌফিক দিয়ো, সহজ গরি দিয়ো। এই মাহফিল্লানরে কবুল গরি লও। যা হতা অইয়ে অইবো ইন বিয়াগ্গিন কবুল গরি আঁরা বিয়াগ্গুনে আমল গরিবার তৌফিক দিয়ো। আল্লাহ, এই মাহফিল আম হেদায়েতর জরিয়া বানাই দিয়ো, আম হেদায়েতর জরিয়া বানাই দিয়ো, আম হেদায়েতর জরিয়া বানাই দিয়ো। যারারে হেদায়েত দিয়ন, তারার লয় বাকি হায়াত হাডিবার তৌফিক দিয়ো, সহজ গরি দিয়ো। আয় আল্লাহ, আঁরারে গুমরাহি পথভ্রষ্টতাত্তুন ফানা দিয়ো, হেফাজত গরো। গুমরাহি পথভ্রষ্টতাত্তুন ফানা দিয়ো, হেফাজত গরো। গুমরাহি পথভ্রষ্টতাত্তুন ফানা দিয়ো, হেফাজত গরো। আঁরার ঘর গৌলা ঘর বাড়ি, আঁরা বিয়াগ্গুনরে শরীয়ত মোতাবেক পরিচালিত গরিবাল্লাই, পরিচালনা গরিবাল্লাই তৌফিক দিয়ো, সহজ গরি দিয়ো। আল্লাহ, রহম গরি দয়া গরি এ সম্মেলন যারা দি, টিঁয়া ফইসা দি, শরম দি, তারা বিয়াগ্গুন কবুল গরি লো। এইল্লা নেক কাম মউত ফইয্যন্ত গরিবাল্লাই তৌফিক দিয়ো। তারা দুনিয়া আখেরাতর মধ্যে ইজ্জতি সম্মানী বানাই দিয়ো। তারার সমস্ত জরুরিয়াত পুরা গরি দিয়ো। কাজ কারবারত বরকত দিয়ো। আঁরা যারা ইয়া আল্লাহ ফুন্নি হইর, ওই ফুনির হইর আলোচনা গরির, আঁরা বিয়াগ্গুনরে কবুল গরি লো। আঁরা বিয়াগ্গুনরে দুনিয়া আখেরাতর মধ্যে ইজ্জতি সম্মানী বানাই দিয়ো। বেইজ্জতি অসম্মানীত্তুন হেফাজত গরো। দুশমনত্তুন দ্বীন, ইসলাম, মুসলমান, মাদ্রাসা, মসজিদ, দেশ, দেশর সীমানা, রাষ্ট্রীয় সম্পদ, জনগণর সম্পদ বিয়াগ্গিনরে হেফাজত গরো। আল্লাহ, যে গুনার কারণে কাফের অল আঁরার মাথার উরাই বইস্যি, এই গুনাত্তুন আঁরা তওবা গইজ্জি, আঁরার তওবা কবুল গরি, এই গুনাত্তুন বাঁচিবার তৌফিক দিয়ো, বাঁচন্নান সহজ গরি দিয়ো। এই গুনাইন মাফ গরি দি কাফের অলর তাসাল্লুত কবজাত্তুন দেশর দশন আঁরারে, ইয়া আল্লাহ, হেফাজত গরো, ফানা দিয়ো, রক্ষা গরো। কাফের অলর হাতর মধ্যে আঁরার দেশ দশ, আঁরার দেশর ক্ষমতা, দেশর সীমানা, দেশর, ইয়া আল্লাহ, ধন সম্পদ, জনগণর সম্পদ, দেশর খাজানার দিন কাফের অলর হাতর মধ্যে সোপর্দ ন গইজ্জো, ইয়া আল্লাহ। মাদ্রাসা মসজিদ আলেম উলামারে কাফেরর হাতত সোপর্দ ন গইজ্জো, ইয়া আল্লাহ। দুশমনর হাতত সোপর্দ ন গইজ্জো, ইয়া আল্লাহ। মুসলমান মুসলমান কাটাকাটি মারামারি খুজিয়া ফুজা ঝগড়া বিয়া ঠেলাঠেলি দলাদলি খুনাখুনি গুম হত্যা ধর্ষণ আগুয়া গুপ্ত হত্যা ইন বিয়াগ্গিনত্তুন ফানা দিয়ো, হেফাজত গরো। মুসলমান মুসলমান ভাই ভাই গরি দিয়ো। আঁরার দরমিয়ানর মধ্যে, মুসলমানর দরমিয়ান উলফত মহব্বত পয়দা গরি দিয়ো। সহযোগিতার পরিবেশ সৃষ্টি গরি দিয়ো। একে অফরর দুগে দুগে অইবাল্লাই, সুগে সুগে অইবাল্লাই তৌফিক দিয়ো। আয় আল্লাহ, আঁরা বিয়াগ্গুনর বেটা বেটি অলরে কবুল গরি লো। ইয়া আল্লাহ, যারা সাহায্য মদত গইজ্জে তারা কবুল গরি লো। সমস্ত মুসলমান নর নারী, মুমিন নর নারী, আঁরা বিয়াগ্গুনর কাজ কারবার, ব্যবসা বাণিজ্য, দেশত বিদেশত যা আছে, ইন বিয়াগ্গিনর মধ্যে আসমানি জমিনি খায়ের বরকত রহমত নাজিল গরি দিয়ো। ইন বিয়াগ্গিনর ক্ষতিত্তুন হেফাজত গরো। দিন দুগুনা তরক্কি দান ফরমো। আঁরা বিয়াগ্গুনরে হালাল হারাম চিনি হারামত্তুন বাঁচি হালাল রিজিক উপার্জন গরিবাল্লাই, হালাল রিজিক খাইবাল্লাই তৌফিক দিয়ো, সহজ গরি দিয়ো। আল্লাহ, রহম গরি দয়া গরি আঁরা বিয়াগ্গুনরে মউতর আগে মউতল্লাই তৈয়ার অইবার তৌফিক দিয়ো। মউতর সময় হাসি হাসি কলমা ফরি যাইবার তৌফিক দিয়ো, সহজ গরি দিয়ো। অসম্মানী মৃত্যু, বেইজ্জতির মৃত্যুত্তুন ফানা দিয়ো। ইজ্জত সম্মানর মৃত্যু নসিব গরি দিয়ো। সকরাতর কষ্ট বরদাস্ত গরি তাইত্তান আসান গরি দিয়ো। কবর আজাব বরদাস্ত গরি তাইত্তান মাফ গরি দিয়ো। আল্লাহ, বিয়াগ্গুনরে মক্কা মদিনা জিয়ারত নসিব ফরমো। মক্কা মদিনা জিয়ারত ন গরাই কিয়রে দুনিয়াত্তুন ন নিয়ো, ইয়া আল্লাহ। টিঁয়া ফইসার অর্থর অভাব গায়েবি খাজানাত্তুন পুরা গরি দিয়ো। যারা গেইয়্যে বারবার যাইবার তৌফিক দিয়ো। আঁরা বিয়াগ্গুনরে আশেক অইয়েরে যাইবাল্লাই তৌফিক দিয়ো। আঁরা মধ্যে যেদুগ্গা বেরাইম্মা অলে হাত তুল্লি, সমস্ত মুসলমান নর নারী, মুমিন নর নারীর মধ্যে যেদুগ্গা বেরাইম্মা আছে, আঁরা বিয়াগ্গুনর জাহির বাতিনি ছোড বড় যাবতীয় রোগ বিয়াধি, ইয়া আল্লাহ, করোনা মহামারী সহ বিয়াগ্গিনত্তুন আঁরা বিয়াগ্গুনরে শেফায়ে কামেলা আজেলা আতা ফরমো। বিয়াগ্গুনরে সুস্থ শরীর দান গরি দিয়ো, বিয়াগ্গুনরে হায়াতে তৈয়বা দান গরি দিয়ো, বিয়াগ্গুনর হায়াতর মধ্যে বরকত দিয়ো। আয় আল্লাহ, school, college, university ফরালেখারে ধ্বংস গরি, নাচ গান বিভিন্ন ধরনর, ইয়া আল্লাহ, কুফরি কালচার, ইয়া আল্লাহ, ঢুকর। এই ঢুকইন্যা দেশি বিদেশি র, কেজিবি, মোসাদ, সিআইএ, ইসকন যারা উডি ফরি লাইগ্যে দেশর বিরুদ্ধে, ইন বিয়াগ্গুনরে হেদায়েত নসিব গরি দিয়ো, ইয়া আল্লাহ। এই শিক্ষা দীক্ষারে দ্বীনি সহি শিক্ষা, দুনিয়াবি সহি শিক্ষা স্কুল, কলেজ, ইউনিভার্সিটির মধ্যে জারি গরি দিয়ো। শিক্ষারে ধ্বংস গরিবাল্লাই যারা উডি ফরি লাইগ্যে, হেদায়েত যদি কিসমতত ন থাকে, তারার উঅর অনে গোস্সার নজর ফরমো, গোস্সা জাহের ফরমো, তারার উঅর অনে গ্রেফতারির নজর ফরমো, গ্রেফতার ফরমো। স্বশিক্ষারে বন্ধ গরি, ইয়া আল্লাহ, শরীয়ত মোতাবেক শিক্ষার ব্যবস্থা গরি দিয়ো। ইয়া আল্লাহ, যেদুগ্গা মানুষ এই বেড়াজালর মধ্যে বাজি গেইয়্যে, ইয়া আল্লাহ, জাহান্নামর, ইয়া আল্লাহ, এই বেড়াজালর মধ্যে বাজি গেইয়্যে, ইনত্তুন সমস্ত মুসলমান নর নারী, মুমিন নর নারী স্বশিক্ষাত্তুন মুক্ত গরি দিয়ো, ইয়া আল্লাহ। ইনত্তুন তওবা গরিবার তৌফিক দিয়ো, ইয়া আল্লাহ। তওবা গরিবার তৌফিক দিয়ো, ইয়া আল্লাহ। জেনা ব্যভিচারত্তুন ফানা দিয়ো, বেপরদাগিত্তুন ফানা দিয়ো। আল্লাহ, রহম গরি দয়া গরি হাবিবর উসিলায়, দরুদ শরীফর উসিলায় আঁরা বিয়াগ্গুনর দোয়া ফরিয়াদ সওয়ালরে কবুল গরি লো, আঁরা বিয়াগ্গুনরে কবুল গরি লো, ফিলিস্তিনি মুসলমানরে কবুল গরি লো, গাজ্জার মুসলমান, ফিলিস্তিনি মুসলমানর রহমত নাজিল গরো, গায়েবি সাহায্য নাজিল গরো। ইসরাইলি, ইহুদি, খ্রিস্টান, হিন্দু, কাফের, মুশরিক, অনর দুশমন, আঁরার দুশমন, দ্বীন ইসলামর দুশমন, কোরআন হাদিসর দুশমন, অনর হাবিবর দুশমন, যারা ইয়া আল্লাহ গাজ্জা, জেরুজালেম, জেনিন, বাইতুল মকদিস, ফিলিস্তিনি মুসলমানর ইয়া আল্লাহ ঝাঁপি ফইজ্জে, ইতারাত্তুন ফিলিস্তিন, গাজ্জা, জেরুজালেম, জেনিন, বাইতুল মকদিস, রামাল্লাহ, ফিলিস্তিনি মুসলমান নর নারী, মুমিন নর নারী, বিয়াগ্গুনরে অনর হেফাজতর পর্দা দি ঢাকি লো, ইজ্জতর পর্দা দি ঢাকি লো, রহমতর পর্দা দি ঢাকি লো, কবুলিয়তর পর্দা দি ঢাকি লো, আমলর পর্দা দি ঢাকি লো। এই ইহুদি, খ্রিস্টান, ইসরাইলি অল ইউনরে হেদায়েত দিয়ো। হেদায়েত কিসমতত ন থাকিলে তারারে অনর কুদরতি ফৌজ দিয়েরে আব্রাহা, আব্রাহার লস্করর মতো নেস্তেনাবুদ গরি দিয়ো। আব্রাহা, আব্রাহার লস্করর মতো নেস্তেনাবুদ গরি দিয়ো। ফিলিস্তিনর ইয়া আল্লাহ, শাসনভার, গাজ্জা, জেরুজালেম জেনিন বাইতুল মুকাদ্দাসর শাসনভার মুমিন মুসলমান অলর হাতর মইধ্যে আনি দিও, মুমিন মুসলমান অলর হাতর মইধ্যে আনি দিও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.